รายการนี้ฮับผิดชอบโดยอาตมาภาพพระสาธิต ธีระปัญโญ ผู้อำนวยการสถาบันธรรมาภิวัฒน์ สถาบันเพื่อเผยแผ่พระพุทธศาสนา ส่งเสริมการศึกษาและพัฒนาสังคม ตั้งอยู่ ณ ตี้พักสงฆ์สถาบันธรรมาภิวัฒน์ บ้านสบเติ๋น ตำบลสบป้าด อำเภอแม่เมาะ จังหวัดลำปาง สาธุชนท่านผู้ฟัง รายการนี้ออกอากาศอยู่หลายลักษณะนะ ลักษณะแรกเป๋นรายการสด ออกอากาศผ่านตางสถานีวิทยุ ในเครือข่ายสถานีวิทยุคลื่นสีขาวเพื่อชาวประชา หลายคลื่น หลายสถานี หลายจังหวัด ทุกวันอังคารนะ ในช่วงเวลาตี 4 เกิ่งไปจ๋นเถิง 7 โมงแม่เจ๊า แหมลักษณะนึ่งเป๋นก๋านออกอากาศผ่านตางเฟซบุ๊กไลฟ์ ซึ่งเป๋นไลฟ์สดของตางวัดฝายหิน และสถานีวิทยุวัดฝายหิน แหมลักษณะนึ่งเป๋นเทปบันทึกเสียง เอาไปออกอากาศผ่านตางสถานีวิทยุเพื่อการศึกษาและพัฒนาอาชีพ R Radio Network FM 99.50 เมกะเฮิรตซ์ ของวิทยาลัยเทคโนโลยีและการจัดการ กฟผ. แม่เมาะ แหมลักษณะนึ่งเอาไปออกผ่านตางยูทูบของอาตมาภาพพระสาธิต ธีระปัญโญ เฟซบุ๊กของอาตมาภาพพระสาธิต ธีระปัญโญ และเพจเฟซบุ๊กของสถาบันธรรมาภิวัฒน์ ซึ่งสามช่องทางสุดท้ายตังหลังนี้ ท่านผู้ฟังสามารถไปติดตามรับฟังย้อนหลัง ตลอดจ๋นเถิงคัดลอกลิงก์นะ ก๊อปปี้ลิงก์ ส่งแชร์เอาไปหื้อกับญาติธรรมทั้งหลายได้ติดตามรับฟังกั๋นได้แถมตวย สาธุชนท่านผู้ฟัง วันนี้เฮาปะกั๋นในบรรยากาศค่อนข้างตี้จะอึมครึมนะ แม่เมาะ ลำปาง ขณะเวลานี้ฮู้สึกว่าลมจะแฮง ท้องฟ้ามืดครึ้มนะ ดูเหมือนว่าฝนจะตก ถ้าหากว่าสัญญาณมันบ่ค่อยชัด สัญญาณมันขาดหายไป ระหว่างตี้บรรยายก็ต้องขอสุมาอภัยกับท่านผู้ฟังตวย อาจจะเกิดเป๋นเพราะว่าพายุเข้า อย่างไรก็ต๋ามท่านผู้ฟัง พายุกับท้องฟ้ามันก็เหมือนกับปัญหากับชีวิตนะ ชีวิตเฮานั้นมันบ่มีช่วงเวลาตี้จะราบเรียบเสมอหรือว่าตลอดไปนะ มันก็มีมาพ่องปัญหาอุปสรรคข้อติดขัดต่างๆ เหมือนกับความเปลี่ยนแปลงของสภาพอากาศเนาะ บางพ่องก็ดี บางพ่องก็ฮ้าย บางพ่องก็เป๋นไปต๋ามตี้ใจ๋ปรารถนา บางพ่องก็บ่ได้ดังใจ๋เลย แต่อย่างใดก็ต๋ามท่านผู้ฟัง ในฐานะตี้เฮาเป๋นคนตี้อยู่บนโลกใบนี้ เฮาก็ต้องยอมฮับมัน มากกว่าก๋านยอมฮับคือก๋านเข้าไปเข้าใจ๋มัน ว่ามันเป๋นธรรมดานะ บ่ว่าจะเป๋นสุข บ่ว่าจะเป๋นตุ๊กข์ ล้วนเป๋นสิ่งตี้ผลัดเปลี่ยนหมุนเวียนเข้ามาในชีวิตของเฮา เหมือนกั๋นท่านผู้ฟัง สภาพอากาศนะ หรือว่าก๋านฟังรายการวิทยุ ปกตินะ มันชัด เอ๊ะ วันนี้มันหยังมาบ่ชัด ปกติมันดีนะ วันนี้มันหยังมาบ่ดี หลายคนก็บอกว่าปกติบ่ค่อยดี แต่วันนี้ดี ชัดขึ้นนี่นะ บ่มีอะหยังจีรังยั่งยืนท่านผู้ฟัง อันนี้เป๋นหัวใจ๋โลก เป๋นสัจจะนะขององค์สัมมาสัมพุทธเจ้าตี้พระองค์ได้ตรัสสอนไว้ เพียงแต่ว่า ในฐานะเฮาเป๋นชาวพุทธ เฮาก็เพียงไปทำความเข้าใจ๋มันนะ ยอมฮับมัน อยู่กับมันได้ เหมือนกับดอกบัวตี้มันเกิดจากขี้เปอะโคลนตม แต่บ่ติดขี้เปอะโคลนตม เฮาเองซึ่งเป๋นมนุษย์นะ อยู่บนโลกตี้เต๋มไปด้วยความตุ๊กข์ แต่เฮาก็บ่ตุ๊กข์ไปกับมัน นี่คือลักษณะท่าทีของชาวพุทธตี้พึงมีต่อโลกนี้ ท่านผู้ฟังนะ ช่วงนี้บ่ค่อยได้ออกไปตี้ไหนตางใด เพราะว่ากิจนิมนต์นะ ตี้จะไปบรรยายธรรมก็ยกเลิกไปหลายสิบนะ หลายสิบนะ หลายสิบวาระ เพราะว่ามีก๋านแพร่ระบาดของโรคโควิด-19 หรือว่าโควิด-19 เปิ้นบ่หื้อมีก๋านมาจ๊อมมาฮอมกั๋นนักหนาจารี เพื่อป้องกั๋นก๋านแพร่ระบาดของโรคนี้ กิจนะ บรรยายตี้องค์กรหน่วยงานสถาบันต่างๆ นิมนต์ไปต๋อนนี้เนี่ย ถูกยกเลิกหมดเลย แต่ก็เป๋นโอกาสอันดีตี้ได้อยู่วัด เพื่อตี้จะมาพัฒนาวัดในสองส่วน บ่ว่าจะเป๋นศาสนวัตถุ สิ่งของต่างๆ ตี้ควรแป๋งควรสร้างนะ ต๋อนนี้ กุฏิเรือนพักสามเณร ตี้ญาติโยมได้ร่วมฮ้ายร่วมฮอมกั๋นมา โดยก๋านนำของท่านอาจ๋ารย์พระครูอภิวัฒนวิกรม แล้วก็ครูบาอาจ๋ารย์สังฆะนะ หลายรูปตี้ได้มาฮ้ายมาฮอมกั๋นนี้ ต๋อนนี้ฝ้าเพดานเสร็จเรียบร้อยแล้วนะ อันงานไฟก็อยู่ระหว่างดำเนินก๋าน แล้วก็ตี้เหลือตี้ยังบ่แล้วบ่เสร็จเตื้อ ก็กึ๊ดว่าคงจะต้องรอแหมระยะนึ่ง เพราะว่างบประมาณหมดแล้วเนี่ย ก็มีงานปูกระเบื้องปื๊นกับงานสีสองอย่างเต้าอั้นท่านผู้ฟัง ก็ ณ วันนี้เนี่ยดูจากงบประมาณแล้วก็ 7-8 แสนปู้นแล้วนะ บ่ใจ้ธรรมดา เพราะว่ามันหลังใหญ่เนาะ กว้าง 6 เมตร ยาว 20 เมตร จุคนได้ประมาณ 40 คนนะ เป๋นตี้จ๋ำวัด เป๋นตี้พักของสามเณรได้ แหมส่วนนึ่งก็คือศาลารับประทานอาหาร ต๋อนนี้ก็แป๋งไปแล้วสี่หลัง หลังนึ่งก็จุคนได้ประมาณ 30-40 คน สี่หลัง ในส่วนอื่นตี้ยังขาดอยู่ก็เป๋นเรื่องของก๋านปูตั๋วนอนสองหลัง หลังจากปูตั๋วนอนครบสี่หลังแล้วก็จะมีงานฝ้าเพดาน งานระบบไฟ งานเรื่องของฉาบเสา แล้วก็งานสี ก็ขยับขยายไปเรื่อยๆ หลังนึ่งก็ประมาณแสนกว่าบาทท่านผู้ฟัง บ่าเดี่ยวนี้อะหยังก็แปง เหล็ก โอ้ ยังแปงนะ ครัวหยังต่างๆ แปงไปเหียหมดเหียเสี้ยง แต่ก็ทำหื้อมันได้ใจ๊ ขยับขับเคลื่อนกั๋นไป มีเวลานอกจากจะดูเรื่องของศาสนวัตถุ ในช่วงโควิดบ่ได้ไปไหนเนี่ย ได้มีโอกาสมาทำมาแป๋ง มากำกับก๋านสร้างก๋านแป๋ง แล้วก็อยู่ เปิ้นฮ้องว่านั่งหนัก ญาติโยมมาฮ้ายมาฮอมมากิ๋นมาตานกั๋นก็ได้นักอยู่ แถมส่วนนึ่งก็คือมีพระบวชใหม่นะ มาอยู่บวชมาปฏิบัติธรรมตวย บวช 15 วัน ก็ช่วงนี้ก็ได้ฮ่ำได้เฮียนเรื่องของความหมายของก๋านบวชนะ วัตถุประสงค์เป้าหมายของก๋านบวช ศีลของพระ แล้วก็เฮียนเรื่องของบุญ เฮียนเรื่องของพระพุทธศาสนา เฮียนเรื่องของศาสนานะ แล้วก็แหมบ่กี่วันนี้ก็จะอู้เถิงเรื่องคุณสมบัติของความเป๋นฆราวาส ความเป๋นพุทธศาสนิกชนตี้ดีว่าสึกไปแล้ว ในฐานะตี้เกยบวช เป๋นน้อยเป๋นหนาน เป๋นทิดเป๋นบัณฑิต ในฐานะตี้ได้ฮ่ำได้เฮียนไป และในฐานะตี้เป๋นพุทธศาสนิกชน จะต้องปฏิบัติตั๋วปฏิบัติตนอย่างใดนะ ก็มีมาบวชปฏิบัติธรรมตวยสองรูป แล้วก็ช่วงนี้ขะโยมก็บ่ได้ไปเฮียน เปิ้นหยุดเฮียน เต๋มวัดนี้ก็ปาขะโยมปลูกผักหักไม้ไป เผี้ยวหญ้าเผี้ยวบอน กวาดถูไป ญาติโยมก็ทยอยกั๋นมากิ๋นมาตานพ่องนะ เป๋นบางส่วน อันนี้อู้เอ่ยหื้อท่านผู้ฟังตังหลายได้ฟัง ในฐานะตี้ท่านผู้ฟังหลายผู้หลายคนได้มาฮ่วมกิ๋นฮ่วมตาน เป๋นก๋านรายงานความก้าวหน้า ว่า โอ้ ปัจจัยไทยธรรมตี้ญาติโยมได้มากิ๋นมาตาน ได้มาฮ้ายมาฮอมเนี่ย ต๋อนนี้เอาไปสร้างไปแป๋งไปเยียะอะหยังกั๋นได้พ่องแล้วเนาะ ในช่วงโอกาสตี้ผ่านมานะ ในช่วงปี๋ใหม่ ช่วงนี้ก็ยังอยู่ในบรรยากาศช่วงปี๋ใหม่อยู่ ยังมีเรื่องของก๋านไป เปิ้นฮ้องว่า ถวายไทยธรรมกับครูบาอาจ๋ารย์ ในฐานะโอกาสเนื่องในวันขึ้นปี๋ใหม่ ในช่วงตี้ผ่านมาก็มีคณะคณาหลายคณะคณามาฮ่วมกิ๋นฮ่วมตานนะ คณะล่าสุดเนี่ยเป๋นคณะของแม่รัตนาพร พันธุศาสตร์นะ พร้อมด้วยญาติธรรมมีหลายผู้หลายคน บ่ว่าจะเป๋นคุณโยมปัญญา วรอุดนะ มีป้ามุก มียายจันทร์นะ มีป้อหนานก้อนแก้ว วงศ์บุญตันนะ แม่บัวเกียง คำชนะ โยมวันดี โยมน้อยนานะ แม่วันคำ แม่วันนคำนะ คุณโยมวีรชัย สมคำ แม่สมบูรณ์ แม่สะอาด แม่อำพรนะ คุณโยมเพ็ญ คุณโยมน้อย คุณโยมฟอง คุณโยมแต๋ว คุณโยมหล่อง แผ่นมูล คุณโยมแสงอรุณ คุณโยมจันตานะ คุณโยมประเสริฐ ชัยวงศ์ คุณโยมป๋อง คุณโยมเสาวคน อันได้มาฮ่วมกิ๋นฮ่วมตานกั๋น เอาปัจจัยไทยธรรมสังฆตานมานักหนาจารีพอสมควรอยู่ เอาปัจจัยมาฮ่วมสร้างศาลากุฏิเรือนพักสามเณร เนื่องในโอกาสวันขึ้นปี๋ใหม่ รวมไปจ๋นเถิงหลายผู้หลายคนตี้บ่ได้เอ่ยนาม ก็ต้องขออนุโมทนาบุญเนาะ ท่านผู้ฟัง วันนี้เป๋นปกิณกธรรม ป๋นธรรมะตี้อู้เถิงเรื่องธรรมะพื้นฐานของชีวิต เรื่องปากเรื่องต๊อง เรื่องเงินเรื่องทอง พระพุทธศาสนานั้นบ่ได้สอนแต่เรื่องมรรคผลนิพพานอย่างเดียว แน่นอนว่ามรรคผลนิพพานเนี่ย ก๋านหลุดป๊นจากความตุ๊กข์ ก๋านเข้าเถิงนิพพานเนี่ย มันเป๋นยอด เป๋นเก๊า เป๋นตี้หมายของพระพุทธศาสนา แต่ว่าก่อนจะไปเถิงตั๊ดหั้นเนี่ย พระพุทธศาสนาก็มีธรรมะตี้มันเป๋นธรรมะพื้นฐานของชีวิต เรื่องปากต๊อง เรื่องศีลธรรมพื้นฐานตวย อันธรรมะของพระพุทธเจ้าเนี่ยมันลาดเอียง ท่านผู้ฟัง เหมือนทะเล ทะเลเนี่ยมันลาดเอียงจากตื้นไปหาลึกหรอก บ่ใจ้ว่าก้าวขาลงทะเลปั๊บเนี่ยมันจะลึก ตกบอมลงไปเลย บ่ใจ้อย่างนั้นนะ มันก้อยๆ ลาดเอียงหรอก จากตื้นไปเรื่อยๆ เรื่อยๆ ไปหาลึก ธรรมะของพระพุทธเจ้าก็เป๋นอย่างนั้นนะ จากธรรมะพื้นฐานง่ายๆ ไปจ๋นเถิงธรรมะลึกซึ้งตี้สุดคือมรรคผลนิพพาน ไปเถิงปฏิจจสมุปบาท ไปเถิงอริยสัจสี่ ซึ่งเป๋นยอด เป๋นเก๊า เป๋นป๋าย เป๋นส่วนตี้ลึกตี้สุด แต่เบื้องต้นเนี่ย พระพุทธเจ้าเองก็ตรัสเรื่องตาน เรื่องศีล เรื่องสวรรค์ เรื่องก๋านออกบวช อานิสงส์ของก๋านออกบวช สุดท้ายก็เรื่องมรรคผลนิพพาน เป๋นอย่างนั้นนะ แต่มันจะมีคนบางจ๋ำพวกตี้อยากหื้อคนตังหลายเอาแก่น อยากหื้อคนตังหลายเข้าไปสู่ตี้ลึก คือบางคนมันว่ายน้ำบ่แก่นเตื้อลูก มันว่ายน้ำบ่แข็งเตื้อ จะเลาะมาก็จะไปลงตี้ลึกมันก็บ่ได้ มันต้องก้อยๆ ไต่ไปต๋ามลำดับลำดา อันตี้เฮาไปลึกก็ลึกไปก่ะเนาะ เคร่งครัดตี้ตน ผ่อนปรนตี้คนอื่นเนี่ย คนหลายคนเปิ้นยังไปตี้ลึกบ่ได้ เพราะว่าเปิ้นยังบ่แข็งเตื้อ ก้อยๆ ว่าย ก้อยๆ ทำไปก่ะ เฮามันก๋ำลังวังชาลีลูก ก็ว่ายไปนะ ไปเถิงมรรคผลนิพพานก็ไป สุดแล้วก็บ่ต้องไปอันตำหนิติติงว่า โอ้ หมู่นี้บ่เอาแก่นเอาสาร เอาแต่เปลือกเนี่ย มันเป๋น เปิ้นฮ้องว่ามันเป๋นความพร้อม มันเป๋นความอ่อนความแข็งของภูมิธรรมในแต่ละคน แต่เพียงแต่หื้อก๋ำลังใจ๋กั๋น ธรรมะตี้ดีตี้สุดในก๋านเอามาปฏิบัติ หรือว่าลักษณะของก๋านปฏิบัติธรรมของคนเนี่ย ดีตี้สุดก็คือเคร่งครัดตี้ตน ผ่อนปรนตี้คนอื่น แต่เถิงวันนี้เนี่ย มันเหมือนศึกษาและปฏิบัติธรรมไปแล้วมันไปเพิ่มอีโก้ เพิ่มอัตตาตั๋วตน แทนตี้จะละจะวาง คือเมื่อศึกษาไปแล้วก็บอกว่า ข้านี่ฮู้กว่าสู ข้านี่สูงกว่าสู ในส่วนของภูมิธรรมนะ สูง สูเนี่ยภูมิธรรมต่ำนี่เหรอ มันก็เหมือนเป๋นศีลพัตตปรามาส ยึดถือศีลพจน์โดยตี้บ่ถูกต้อง แทนตี้จะยึดถือศีลพจน์โดยสลายอัตตาตั๋วตน กลับก๋ายไปสร้างอัตตาตั๋วตนนะ ธรรมะของพระพุทธเจ้าปฏิบัติไปแล้วต้องสลายอัตตาตั๋วตน บ่ใจ้จะมาเพิ่มอัตตาตั๋วตนนักขึ้นนะ ไปเพิ่มอัตตาตั๋วตนตั๋วเก่า แล้วก็เอาอัตตาตั๋วตนตั๋วเก่านี้ไปกด ไปเต็ก ไปข่มคนอื่นนะ มันเป๋นสิ่งตี้บ่ถูกต้องต๋ามหลักก๋านของพระพุทธศาสนา เพราะฉะนั้นก๋านปฏิบัติธรรมของพระพุทธเจ้าตี้ถูกต้องก็คือเคร่งครัดตี้ตน ผ่อนปรนตี้คนอื่น ก็หื้อมันเป๋นไปต๋ามลำดับลำดานะ ขึ้นอยู่กับอินทรีย์ ขึ้นอยู่กับพละ ตลอดจ๋นเถิงขึ้นอยู่กับภูมิธรรมของบุคคลแต่ละคน มากไปกว่านั้น ทุกๆ คนในฐานะตี้เป๋นคนศึกษาและปฏิบัติธรรม ในฐานะตี้เป๋นพุทธศาสนิกชนก็จะต้องเป๋นกัลยาณมิตรซึ่งกั๋นและกั๋น คอยตุ้ม คอยปาว คอยฉุด คอยดึงกัลยาณมิตรพุทธศาสนิกชนหื้อเดินไปตังหน้าตวยกั๋น พ่องก็นำหน้าไป พ่องก็ตวยก้นโลก จะไปเดินกู้ขนานกั๋นไปเนี่ย มันก็เป๋นเรื่องตี้ยากนะ เดินไปต๋ามลำดับลำดา ขึ้นอยู่กับความพร้อม ขึ้นอยู่กับก๋ำลังของใผของมัน วันนี้ก็เช่นเดียวกั๋นท่านผู้ฟัง เป๋นธรรมะพื้นฐานตี้เอามาอู้หื้อท่านผู้ฟังตังหลาย หื้อได้เป๋นข้อคิด เป๋นก๋ำลังใจ๋ในก๋านดำเนินชีวิตนะ ในส่วนของขั้นพื้นฐาน เพื่อจะทำหื้อเฮานั้นก้าวเดินเข้าไปสู่ดินแดนแห่งธรรมตี้มันลึกซึ้งนักขึ้นแถมนะ วันนี้ได้นำเอาบทความธรรมะของท่านอาจ๋ารย์เจ้าคุณนะ มาอู้มาเอ่ยหื้อท่านผู้ฟังตังหลายได้ฟัง อาจ๋ารย์เจ้าคุณรูปนี้เป๋นพระนักเทศน์นะ เป๋นพระนักบรรยายตี้หลายคนหลายท่านก็คงจะปอฮู้จักจื้อ ก็คือท่านอาจ๋ารย์เจ้าคุณพระราชธรรมวาที ชัยวัฒน์ ธรรมวัฒโน อยู่ตี้วัดประยูรวงศาวาส กรุงเทพฯ อัน เปิ้นทำเป๋นหนังสือออกมาหลายเล่ม อาตมาก็ชอบอ่าน แล้วก็เก็บเป๋นข้อมูล นำมาเตสน์มาบรรยายหื้อกับญาติโยมศรัทธาสาธุชนทั้งหลายได้ฟังกั๋น วันนี้เอาเรื่องธรรมะคลายทุกข์และพุทธวิธีสร้างสุข มาอู้มาเอ่ยหื้อท่านผู้ฟังทั้งหลายได้ฟังกั๋นนะ ธรรมะคลายทุกข์และพุทธวิธีสร้างสุข อันท่านผู้ฟัง ในหนังสือในบทความมันบอกว่า ปัจจุบันเนี่ย อันคนไทยทุกหมู่เหล่า ต่างก็ได้ฮับผลกระทบจากปัญหาตี้เกิดขึ้นทั่วโลกโดยทั่วกั๋น ซึ่งปัญหาใหญ่ก็หนีบ่ป๊นปัญหาพื้นฐานของก๋านอยู่รอดนะ จ๋นเกิดก๋านแก่งแย่งแข่งขัน เบียดเสียดกั๋นสารพัดรูปแบบนะ ปัญหาตี้เกิดขึ้นตี้ว่ามานี้ก็คือ นึ่ง แย่งตี้กั๋นหากิ๋น อันนี้เป๋นปัญหาปากต๊อง สอง แย่งถิ่นกั๋นอยู่ อันนี้คือปัญหาเรื่องตี้อยู่อาศัย สาม แย่งคู่กั๋นพิศวาส อันนี้เป๋นปัญหาความรักใคร่ สี่ แย่งอำนาจกั๋นเป๋นใหญ่ อันนี้คือปัญหาของความทะเยอทะยานอยาก มีอยู่สี่อย่างท่านผู้ฟัง แย่งตี้กั๋นหากิ๋น แย่งถิ่นกั๋นอยู่ แย่งคู่กั๋นพิศวาส แย่งอำนาจกั๋นเป๋นใหญ่ สี่อย่างนี้ เนี่ย หื้อโลก หื้อสังคมมันวุ่นวาย นึ่งพันนี่นะ ตี้มันยุ่งเนี่ย ย้อนสี่อย่างเนี่ย มันลู่ตี้กั๋นหากิ๋น ลู่ถิ่นกั๋นอยู่ ลู่กู้กั๋นพิศวาส ลู่อำนาจกั๋นเป๋นใหญ่นะ ทีนี้ท่านผู้ฟัง เฮาจะหันได้ว่า ตี้อู้มาเนี่ย สี่อย่างเนี่ย บ่ว่าจะเป๋นเรื่องของก๋านลู่ตี้กั๋นหากิ๋น ก๋านลู่ถิ่นกั๋นอยู่ ก๋านลู่กู้พิศวาส ก๋านลู่อำนาจเป๋นใหญ่เนี่ย มันมีทั้งปัญหาก๋านปกครองนะ ปัญหาเรื่องทางเพศ ปัญหาสังคม แล้วก็ปัญหาทางเศรษฐกิจนะ เฉพาะปัญหาปากต๊อง หรือว่าปัญหาเศรษฐกิจเนี่ย มันสร้างวิกฤตหื้อเกิดขึ้น บ่ว่าจะเป๋นวิกฤตชีวิตนะ วิกฤตเศรษฐกิจ วิกฤตศรัทธาต่อผู้บริหารนะ ยุคนี้เนี่ย นักคิด นักปรัชญา เปิ้นก็บอกว่ามันเป๋นยุคเศรษฐกิจวิปลาส เศรษฐศาสตร์วิปริต เศรษฐกิจวิปโยค เศรษฐศาสตร์เสี่ยงโชครุ่งเรืองนะ เศรษฐศาสตร์เสี่ยงโชครุ่งเรืองนี่ก็คือเรื่องของก๋านไปเน้นตี้เรื่องก๋านพนันขันต่อนะ เฮาจะหันจากช่วงนี้เป๋นข่าวนะ เปิ้นก่ำลังปราบบ่อนก๋านพนันนี่หรอ มันแต๊บ่แต๊บ่ฮู้นะ ก็ทำกั๋นไป โอ้ หวยทั้งหลาย อันเฟื่องฟูนะ คนไปหวังกับเรื่องเสี่ยงโชคนักขึ้น เพราะว่าเถิงวันนี้มันเป๋นอยู่ ไปถามใผก็บอกว่าเงินทองฝืดเคือง ฝืดเคืองกระทั่งตี้ว่างานประจ๋ำตี้มีอยู่หลายคนก็ถูกเลิกจ้าง นี่น่าหันใจ๋นะ ท่านอันผู้ฟัง เถิงวันนี้เนี่ย คนก็หันไปในส่วนของก๋านฝากความหวังกับชีวิตไว้กับก๋านเสี่ยงโชคนะ คนอย่างตี้เปิ้นว่าเนี่ย คนจ๋นไปเล่นหวยนะ คนรวยไปเล่นหุ้นนะ อันพระผู้มีพระภาคเจ้าได้ตรัสไว้ว่า ทะลิปทิยังทุกขังโลเก แปลว่าความจ๋นเป๋นตุ๊กข์ในโลกนะ ทะลิปทิยังทุกขังโลเก ความจ๋นเป๋นตุ๊กข์ในโลก เนี่ยหยังความจ๋นเถิงเป๋นตุ๊กข์ท่านผู้ฟัง เพราะความจ๋นหมายถึงชีวิตเนี่ยมันไปพบทางตัน มันเป๋นปัญหา มันขัดสนหรือว่าหมดหนทาง คือมันลำบากอะ ชีวิตตี้มันบ่จ๋นคือชีวิตมันมีกิ๋นมีใจ๊ ใค่กิ๋นหยังก็ได้กิ๋น ใค่ไปไหนก็ได้ไป ใค่ใจ๊หยังก็ได้ใจ๊ ต๋ามอัตภาพฐานะนะ แต่ถ้ามันตุ๊กข์จ๋นแล้วเนี่ย จะกิ๋นก็บ่ค่อยมีกิ๋น จะใจ๊ก็บ่ค่อยมีใจ๊ จะได้ไปตี้ไหนก็ลำบากนะ มันเหมือนตี้เปิ้นบอกว่า จ๋นทรัพย์บ่มีเงินใจ๊ จ๋นตรอกบ่มีตางไป จ๋นใจ๋บ่มีตางคิด จ๋นแต้มบ่มีตางเดิน จ๋นมุมบ่มีตางหนี จ๋นปัญญาหาตางออกบ่ได้นะ จ๋นทรัพย์บ่มีเงินใจ๊ จ๋นตรอก บ่มีตางไป จ๋นใจ๋บ่มีตางกึ๊ด จ๋นแต้มบ่มีตางเดิน จ๋นมุมบ่มีตางหนี จ๋นปัญญาหาตางออกบ่ได้ ตึงว่านี่มันตึงจ๋นหลายอย่าง ท่านผู้ฟัง ตี้ได้ปะได้ปบได้เป๋นกั๋นอยู่นี่นะ อัน ท่านผู้ฟัง ในยุคนึ่งสมัยนึ่ง เศรษฐกิจเฮาดี เฮาก็มีความสุข แต่ ณ วันนี้เศรษฐกิจบ่ดี เฮาก็เป๋นตุ๊กข์ เพราะว่ามันบ่ค่อยมีเงิน เงินทองมันฝืดเคือง มันเข้าสู่ภาวะความยากจ๋น แต่อย่างใดก็ต๋าม มันจะดีบ่ดี จะตุ๊กข์จะจ๋น เฮาก็ต้องมีชีวิตอยู่ แล้วเดินไปตังหน้า ก้าวพ้นข้ามผ่านมันไปหื้อได้ อัน ท่านผู้ฟัง โดยทั่วไปเนี่ย ความจ๋นมักจะปรากฏในสี่รูปแบบนะ เฮาลองมาผ่อแล้วว่า อันเฮาจ๋นแบบไหน แต่อย่าลืมว่าทุกข์จ๋นเนี่ย มันเป๋นตุ๊กข์นะ เหมือนตี้พระพุทธเจ้าตรัสไว้ว่า ทะลิทธิยังทุกขังโลเก ความจ๋นเป๋นทุกข์ในโลก ทีนี้จ๋นมันมีหลายจ๋นโล มีจ๋นหยังพ่อง อันแรกจ๋นเพราะบ่มี จ๋นเพราะขัดสน ขัดข้องเป๋นเหตุ อันนี้ต้องแก้ตี้เศรษฐกิจด้วยก๋านทำหื้อมี บ่ว่าจะเป๋นตั๋วเฮา บ่ว่าจะเป๋นตั๋วผู้นำ ตี้ต้องไปสร้างเศรษฐกิจหื้อมันมี แต่ว่าจะไปหวังหื้อผู้นำซึ่งมันไก๋ตั๋วไปเนี่ย มันก็เป๋นเรื่องยาก ก็เริ่มสร้างตี้เฮาลอ จะต้องสร้างหื้อมันมีอะ ก็มีหลักธรรมตี้เอามาใจ๊แก้จ๋นตั๊ดนี้หลายส่วน ซึ่งเดี๋ยวจะอู้ต่อไปตังหน้าแถม แต่เบื้องต้นเนี่ยท่านผู้ฟัง หื้อเฮาฮู้ไว้บอกว่า ความจ๋นมันมีสี่แบบ จ๋นอย่างแรกคือจ๋นเพราะบ่มี จ๋นตี้สอง จ๋นเพราะบ่ปอ จ๋นเพราะบ่ปอเนี่ย คือถมเต้าใดก็บ่ฮู้จักเต๋ม มันเป๋นเรื่องของสภาพจิตใจ๋ท่านผู้ฟัง มันพร่องอยู่เสมอ อันนี้ต้องแก้ตี้ใจ๋นะ ฮู้จักปอตี้ใจ๋ จ๋นเพราะบ่มีเนี่ย เปิ้น อันแรกเนี่ย เปิ้นฮ้องว่าอยากจ๋น บ่ใจ้ยากจ๋น อันแรกนะ จ๋นเพราะบ่มีเนี่ย เปิ้นฮ้องว่าอยากจ๋น บ่ใจ้ยากจ๋น จ๋นเพราะบ่ปอเนี่ย ก็ต้องฮู้จักปอ มันมีบทกลอนบทนึ่ง เปิ้นบอกว่า ความไม่พอใจจนเป็นคนเข็ญ พอแล้วเป็นเศรษฐีมหาศาล จนทั้งนอกจนทั้งในมิได้การ จงคิดอ่านแก้จนเป็นคนพอ อันนี้แก้ความจ๋นเพราะมันบ่ปอนะ ฮู้จักปอ พอใจ๋ในสิ่งตี้ตนมี ยินดีในสิ่งตี้ตนได้ ความจ๋นเพราะบ่มีเนี่ย บ่มีก็ต้องหา บ่มาก็ต้องเซาะ แต่ว่าจะเซาะจะหาเนี่ย ก็เซาะหา หิมาด้วยชอบประกอบด้วยธรรมลอ มากไปกว่านั้น มันมีหลักธรรมอันนึ่งท่านผู้ฟัง ตี้พระพุทธเจ้าตรัสไว้ คนสามารถเอามาปฏิบัติใจ๊แก้ปัญหาความบ่มีได้ ก็คือ อุอากาสะ นะ ขยันหา รักษาไว้ ใกล้บัณฑิต เลี้ยงชีวิตเหมาะสม ขยันหา มันมีกี่ฮ่อมกี่ฮูก็ทำไป ซึ่งต้องตั้งอยู่บนฐานของหิมาด้วยชอบประกอบด้วยธรรม ขยันหา ฮักษาไว้ เก็บหอมฮ่อง ใกล้บัณฑิต คบเปื้อนคบฝูงตี้ดี คบหมู่คบจุมตี้ดี เลี้ยงชีวิตเหมาะสม ก็บ่ปื้อเฟ้อเหิมเหิม บ่คึ บ่ใจ๊ชีวิตแบบคึนะ ใจ๊ชีวิตแบบบ่ฟุ่มเฟือยหรูหรา กินอยู่อย่างต่ำแต่มุ่งกระทำอย่างสูง กินง่ายอยู่ง่ายแต่ไม่มักง่ายนะ บ่ใจ้ว่ากิ๋นอยู่อย่างเสีย แต่เวลาเยียะก๋านเจ็ดเหียปอบ่ตัน อันนี้คือก๋านแก้จ๋นเพราะบ่มี อันตี้สอง จ๋นเพราะบ่ปอนี้ก็ต้องใจ๊ธรรมะบทนี้ตี้บอกว่า ความไม่พอใจจนเป็นคนเข็ญ พอแล้วเป็นเศรษฐีมหาศาล จนทั้งนอกจนทั้งในมิได้ก๋าน จงคิดอ่านแก้จนเป็นคนพอ อันตี้สาม จ๋นเพราะไม่เจียม จ๋นเพราะบ่เจียมเนี่ย คือเป๋นคนตี้ขาดความมัธยัสถ์ เป๋นคนตี้ขาดความประมาณต๋น คือตั๋วมีมอกเอี้ย มีความสามารถมอกเอี้ย มีความเป๋นอยู่อย่างเอี้ย แต่กิ๋นอยู่ยังคึ อย่างตี้อาตมาภาพบอกอะ กิ๋นอยู่ยั้งเสีย แต่เวลาเยียะก๋านเจ็ดเหียปอบ่ตันอะ เพราะนั้นต้องมาผ่อตั๋วเก่า นกน้อยทำรังแต่พอตั๋ว เนี่ย มันจะอยู่ได้หรอ น้ำเปียงไหนดอกบัวเปียงอั้น เนี่ย บ่ใจ้ว่า โอ้ รายได้ต่ำ รสนิยมสูง ชอบโอย ชอบคึ เยียะ มันก็ลำบาก สุดท้าย เปิ้นฮ้องว่าจนเพราะไม่จำ นะ จนเพราะบ่จ๋ำนี่ก็คือว่า โอ้ เวลามีมาเนี่ย แตนตี้จะเก็บจะออมเอาไปลงทุนพ่องหยังพ่อง ก็ได้มาปุ๊บก็เอาไปโอย บอกบ่จดบ่จ๋ำ เวลาตุ๊กข์ตี้มันบ่มีอะหยังกิ๋น เวลาตุ๊กข์ตี้มันมีหนี้สินบีบคั้น มันตุ๊กข์มันลำบาก บ่จ๋ำในช่วงวาระโอกาสนั้นนะ บ่ค่อยจ๋ำ ก็ได้มาปุ๊บก็ไปโอย นะ เพราะฉะนั้นนี่คือความจ๋นของคนมันมีสี่แบบลูก จ๋นเพราะบ่มี จ๋นเพราะบ่ปอ จ๋นเพราะบ่เจียม แล้วก็จ๋นเพราะบ่จ๋ำ ท่านผู้ฟัง มันมีบทกลอนหรือบทกวีตี้อู้เถิงเรื่องความจ๋นนะ ว่ามันเป๋นสิ่งตี้ร้ายแรง เป๋นสิ่งตี้มันทำหื้อเกิดความตุ๊กข์ เป๋นสิ่งตี้ทำหื้อเกิดปัญหา บทกวีนี้ล้นเกล้ารัชกาลตี้ 6 นะ พระองค์ได้ทำเป๋นพระนิพนธ์นะ พระราชนิพนธ์ไว้ แล้วก็มันเป๋นคติธรรม เป๋นกวีนิพนธ์ตี้น่าฟังนะ พระองค์บอกว่า ยามยากจนหม่นหมองมิผ่องใส เพื่อนก็หน่ายสหายก็หนีหลบลี้ไปนะ ยามยากจนหม่นหมองมิผ่องใส เพื่อนก็หน่ายสหายก็หนีหลบลี้ไป มันเหมือนกับกลอนตี้เปิ้นบอกอันนี้เลยท่านผู้ฟังนะ อันของสุนทรภู่ เปิ้นบอกว่า ญาติใครได้ดี เขามีทรัพย์ ตัวแค้นคับเข็ญใจอย่าไปหา ถึงรักแรงแข็งขันได้สัญญา อนาถาแล้วไม่นับเขาอับอายนะ คือมีเงินเปิ้นนับเป๋นน้อง มีทองเปิ้นนับเป๋นปี้ บ่มีทั้งเงินบ่มีทั้งทอง ปี้น้องก็บ่มี เหมือนอย่างนั้นนะ แหมอันนึ่งท่านผู้ฟังนะ ชัดขึ้นตะกี้ มีเงินเขานับว่าน้อง มีทองเขานับว่าพี่ ไม่มีเงินไม่มีทอง ไม่มีน้องไม่มีพี่นะ บ่มีเงินบ่มีทอง บ่มีน้องบ่มีปี้ เปิ้นว่าอย่างนั้น อันมีแหมอันนึ่ง เปิ้นบอกว่า ยามจนคนเคียดแค้นชิงชัง ยามมั่งมีคนปะนังนอบน้อม เฉกพฤกษ์ดกนกหวังเวียนสู่เสมอนา ปางหมดผลนกพร้อมพรากสิ้นบินหนี เป๋นอย่างนั้นแต๊ อันยามรวยตวยกั๋นเป๋นปุ๊ก ยามตุ๊กข์ตึงบ่มีใผนะ มีแต่คนหน่ายหนี ยามรวยตวยกั๋นเป๋นปุ๊ก ยามตุ๊กข์นี่ตึงบ่มีนะ บ่มีใผตวยเลยนะ เป๋นอย่างนั้น มีแหมอันนึ่งนะ เปิ้นบอกว่า เมื่อมั่งมีมากมายมิตรหมายมอง เมื่อมัวหมองมิตรมองเหมือนหมูหมา เมื่อไม่มีมิตรเมินไม่มองมา เมื่อมอดม้วยหมูหมาไม่มามอง ขนาดหมูหมายังมองเลยเนาะ ท่านผู้ฟัง มีแหมอันนึ่ง เป๋นอันคำโครงโลกนิติ เปิ้นอู้เอ่ยเรื่องนี้ไว้ค่อนข้างตี้จะชัด คือเรื่องความจ๋นเนี่ย เปิ้นบอกว่า ไร้สิ่งสินแล้วอับปัญญา อีกญาติวงศ์พงศาบ่ใกล้ คนรักย่อมโรยรารถรักกันแฮ พบแทบทางท่าไม้ เบี่ยงหน้าเมินหนีนะ คือมันก็เกี่ยวข้องกั๋น แล้วก็มันก็ชี้หื้อหันว่า คนเฮาเนี่ย อยู่กั๋นด้วยผลประโยชน์เป๋นสำคัญ คือมันเป๋นเรื่องของก๋านเกื้อกูลกั๋น ถ้าหมดความเกื้อกูลเนี่ย มันก็บ่มีคุณค่าและความสำคัญ อันนี้สำหรับบางคนนะ บางคนนี่เอาใจ๋เข้าหากั๋น ถึงแม้ว่าจะบ่มีทรัพย์ จะตุ๊กข์ จะรวย จะสุข บ่ได้เกี่ยวกั๋น ใจ๋เติงกั๋น แต่มันหายาก นะ หลายคนก็บอกว่า บนโลกนี้สิ่งตี้หายากกว่าเงินก็คือความจริงใจ๋ของคน อย่างตี้ว่าเนี่ย ยามมีเนี่ยโป๊ดโต้ อันเปื้อนฝูงเต็มปึ๊ด แต่พอยามตุ๊กข์ยามจ๋นขึ้นมาเนี่ยหายแซ็บ เปิ้งปี้ก็เจ็บน้อง เจ็บต๊องนะ เปิ้งน้องก็เจ็บใจ๋ เปิ้งใผตางใดบ่ได้สักหยาด ว่าอั้น อันต๋อนตี้เฮาตกอับตี้สุด ต๋อนตี้เฮาตุ๊กข์ตี้สุด คนตี้หยิบยื่นมือมาจับหรือมาจ้วยเฮาเนี่ย จะเป๋นคนตี้มี บางครั้งบางทีเนี่ย ความตุ๊กข์ความจ๋นของเฮาเนี่ย มันก็ทำหื้อเฮาได้หันคนนะ ฮู้จักคน เพราะฉะนั้นท่านผู้ฟัง นอกจากตี้เฮาได้เฮียนฮู้แล้วว่า คนบางคนเปิ้นคบกั๋นด้วยผลประโยชน์ แล้วมือของคนตี้มาจ้วยเฮาในยามตุ๊กข์ยากลำบากเนี่ย มันเป๋นมือตี้ทรงคุณค่าและมีความหมาย เฮาอย่าไปรอนะ หื้อคนอื่นมาจ้วยอย่างเดียว เฮาต้องหาโอกาสจ้วยเหลือคนอื่น คือเป๋นมือข้างนั้น ตี้พยายามฉุดดึงคนอื่นหื้อขึ้นมาจากห้วงเหวแห่งความตุ๊กข์ ห้วงเหวแห่งปัญหา ถ้าเฮาสามารถเยียะได้ ก็จ้วยเปิ้น อย่าไปรอแต่หื้อเปิ้นมาจ้วยอย่างเดียว บ่ได้นะ อันนี้พูดถึงเรื่องของความจ๋นเนาะ ในส่วนของกวีนิพนธ์ อู้ถึงเรื่องความจ๋น มันหันได้สองมิติ คือความจ๋นมันเป๋นตุ๊กข์แต๊ และมากกว่านั้นความจ๋นเนี่ย มันทำหื้อคนบ่ค่อยคบ คนบ่ค่อยหา มันก็เหมือนนักการเมืองอะเนาะ ตี้เปิ้นบอกว่าไม่มีมิตรแท้และศัตรูที่ถาวร นี่เหรอ มีผลประโยชน์เท่านั้นที่ถาวร นี่มันเป๋นสัจธรรม มันเป๋นสัจธรรมของโลก แหมอันนึ่ง มันอู้ถึงเรื่องเหตุของความจ๋น ท่านผู้ฟัง อันเปิ้นบอกว่า ความจ๋นนี้ มีต้นเหตุมาจากสาเหตุหลายอย่าง บ่ว่าจะเป๋นความฟุ่มเฟือย ก๋านใจ๊ทรัพยากรธรรมชาติจ๋นหมดนะ ก๋านทรยศโกงกิ๋น ก๋านบริหารราชการแผ่นดินนี่มันผิดพลาด แต่เมื่อสรุปเหตุแห่งความจ๋นแล้วเนี่ย เฮาจะหันได้ในสองประก๋าน ก็คืออันแรก ขาดปัจจัยภายนอกนะ อันตี้สองก็คือขาดปัจจัยภายในนะ ขาดปัจจัยภายนอกนี่ก็คือ รายได้มันลดลง แต่รายจ่ายมันเพิ่มขึ้น ข้าวยากหมากแพงนะ ตี้เฮาฮ้องกั๋นว่าเศรษฐกิจตกต่ำ อันนี้เป๋นปัจจัยภายนอกนะ เงินก็แปงแต๊ ท่านผู้ฟัง ก็แปง อันศาลาเนี่ย โอ้ ครัวแปงขนาด อันนี้คือปัจจัยภายนอก ปัจจัยภายในก็คือ คุณธรรมตี้นำไปสู่ความมั่งมี ปัจจัยภายในนี้หมายความว่าเฮาขาดคุณธรรมตี้ในใจ๋ของเฮาเนี่ย ตี้มันนำไปสู่ความมั่งมีสี่ประก๋าน ก็คือ โกสัจฉตา ความบ่ฮู้จักแสวงหา อนารักขา ก๋านฮักษาไว้บ่ดี ปาปะมิตตา ก๋านคบคนชั่วเป๋นมิตร เป๋นหมู่ แล้วก็อสมชีวิตา คือเลี้ยงชีวิตมันบ่เหมาะสมนะ เลี้ยงชีวิตบ่เหมาะสม สี่อย่างนี้เป๋นต้นเหตุตี้ทำหื้อเกิดความจ๋น โกสัจฉตา ความบ่ฮู้จักแสวงหา อนารักขา ก๋านฮักษาไว้บ่ดี ปาปะมิตตา คือคบมิตรชั่ว อสมชีวิตา ก็คือเลี้ยงชีวิตตี้มันบ่เหมาะสม เมื่อมีปัญหา ท่านผู้ฟัง ก็ต้องแก้ เพราะว่าทุกวิกฤตมันมีโอกาส ทุกความผิดพลาดมันมีก๋านแก้ไข ปัญหานั้นมีไว้หื้อแก้ บ่ใจ้มีไว้หื้อกลุ้มหรือกลบเกลื่อน โลกนั้นมีไว้หื้อเหยียบนะ บ่ใจ้มีไว้หื้อแบก ท่านผู้ฟัง แท้ตี้จริงเนี่ย ทรัพย์นั้นมันมีอยู่ในดิน ศีลนั้นมันมีอยู่ในน้ำ คนใดฮู้จักใจ๊ปัญญา ย่อมค้นหาได้นะ ดังเหมือนกับกำกลอนตี้เปิ้นบอกว่า ทรัพย์นี้มิไกล ใครปัญญาไว หาได้บ่นาน ทั่วแคว้นแดนดิน มีศีลทุกสถาน ผู้ใดเกียจคร้านบ่ผ่านภพหน้า นะ กำบ่าเก่าเปิ้นว่าอย่างอั้นลูก ทรัพย์นี้มิไกล ใครปัญญาไวหาได้บ่นาน ทั่วแคว้นแดนดินมีสินทุกสถาน ผู้ใดเกียจคร้านบ่ผ่านภพผา แหมบทนึ่งเปิ้นบอกว่า คนเกียจคร้านนานไปจะไร้ทรัพย์ จะอาภัพยากไร้หลายสถาน นะ แล้วก็คนเฒ่าตะก่อน คนโบราณตะก่อน มักสอนลูกสอนหลานหื้อมีความอดทน มีมานะ มีความพยายาม มีความมุ่งมั่น นะ มีความขยันหมั่นเพียร เปิ้นก็สอนลูกสอนหลานว่า อย่าเป๋นลูกป้อผัด นะ อย่าเป๋นหลานอาเดี๋ยว นะ ผัดก็คือผัดวันประกันพรุ่ง เดี๋ยวก็คือเดี๋ยวก่อน เดี๋ยวก่อนเนี่ยเนาะ อย่าไปเป๋นลูกป้อผัด อย่าไปเป๋นหลานอาเดี๋ยว อย่าไปเป๋นเหลนตายัง นะ อย่างตายังนี่ก็คือ เยียะหรือยัง นะ ผัดวันประกันพรุ่ง เดี๋ยวก่อน เยียะหรือยัง นะ คือต้อง ท ท ท อะ ท่านผู้ฟัง ทำทันที นะ อันไปผ่อปัญหา หรือสาเหตุของความขาดแคลนของความตุ๊กข์ ขยายความสักหน้อยนึ่ง แล้วก็เติมวิธีก๋านในก๋านแก้ไขลงไปสักหน้อยนึ่ง อันแรก โกสัจฉตา ความขี้คร้าน นะ ความบ่ฮู้จักแสวงหา คนขี้คร้านเนี่ยท่านผู้ฟัง มันมักจะมีข้ออ้างในก๋านตี้จะบ่เยียะอะหยังหื้อมันตันกับสถานก๋ารณ์ ก็ทำหื้อเป๋นเหตุของความล่าจ๊า นะ เปิ้นฮ้องว่าคั่งค้างอากูล อันก๋านตี้บ่เยียะอะหยังหื้อมันตันกับสถานก๋ารณ์ แล้วก็คั่งค้างอากูลเนี่ย มันเป๋นปัญหานะ โลกนี้มันหมุนเร็วลูก ใผจ๊าบ่ได้กิ๋นอะ ในยุคก่อนเนี่ย ท่านผู้ฟัง เฮาบอกว่า ปลาใหญ่กินปลาเล็ก นี่เหรอ แต่บ่าเดี่ยวนี้เนี่ย ปลาเร็วมันกินปลาใหญ่นะ ยุคข้อมูลข่าวสาร ยุค globalization เนี่ย ใผจ๊าเนี่ยบ่ได้กิ๋นนะ มันต้องเร็ว เพราะข่าวตี้เปิ้นนำเสนอกั๋นเนี่ย ท่านผู้ฟัง ภาษาวิชาก๋านนะ วันนี้เปิ้นฮ้องว่าแบบ real time อะ วินาทีต่อวินาทีอะ ใผจ๊าเนี่ยบ่ได้กิ๋นนะ แล้วบางคนก็เดี๋ยวก่อนเน่อ อย่างลูกเฮาเนี่ยกั๋นเนาะ หลานเฮาเนี่ย ใจ๊ซักผ้า ใจ๊ล้างถ้วยไปเยียะก๋าน เดี๋ยวก่อนครับ เนี่ย ก็เดี๋ยวก่อนของเขาเนี่ย เผื่อเข้าตอนกั๋นเนี่ย แล้วมันเยียะหยังกั๋น นอนหูดโทรศัพท์อยู่หั้น อันนี้จ๊าบ่ได้กิ๋นนะ จ๊าบ่ได้กิ๋น มี แล้วก็แหมอันนึ่งคือก๋านงานคั่งค้างอากูล ความตี้เยียะอะหยังบ่แล้วบ่เสร็จละไว้เนี่ย นักหนาปาป้างเนี่ย ตี้เปิ้นฮ้องว่าก๋านงานคั่งค้างอากูลเนี่ย มันบ่เป๋นมงคลกับชีวิต เพราะในมงคล 38 ประก๋าน ท่านผู้ฟัง พระพุทธเจ้าตรัสไว้ว่า อนากุลา จะ กัมมันตา เอตัมมังคลมุตตมัง ก๋านตี้บ่มีก๋านงานคั่งค้างอากูล คือเยียะหยังหื้อมันแล้วนะ เหมือนกับคนสมัยใหม่ตี้เปิ้นว่ากั๋นเนี่ย ให้มันจบที่รุ่นของเราเนี่ย บ่ละไว้หั้นเนี่ย เยียะหื้อมันแล้วมันจบเนี่ย เป๋นมงคล แต่เยียะหยังก็บ่แล้วบ่เสร็จกำเตื้อเนี่ย เป๋นบ่ฮ้อยน้อยจา บ่เป๋นชิ้นเป๋นอันนี่นะ มันบ่เป๋นมงคลนะ เพราะฉะนั้นเนี่ยท่านผู้ฟัง มันต้องผ่อจังหวะนะ น้ำขึ้นให้รีบตัก มันเหมือนกับคติธรรมคำคมของคนบ่าเก่า เปิ้นบอกว่า ผู้ขยันหมั่นเอาธุระ ทำงานเหมาะสมแก่จังหวะ ย่อมหาทรัพย์ได้ ต้องฮู้จักจังหวะ ต้องฮู้จักโอกาส ท่านผู้ฟัง ทีนี้เฮาลองไปผ่อข้ออ้างของคนขี้คร้าน มันมีข้ออ้างหยังพ่องสำหรับคนขี้คร้าน อันนี้อยู่ในหมวดของโกสัจฉตานะ หมายถึงก๋านบ่ฮู้จักแสวงหา แต่คนจะมั่งคั่งร่ำรวยมีกิ๋นมีใจ๊ได้จะต้องขยันหานะ ต้องขยันหา คนตี้บ่ขยันหาก็เหมือนกับคนขี้คร้าน ข้อแรกตี้ว่าขยันหาเนี่ยนะ อุฏฐานสัมปทาเนี่ย มันเป๋นเรื่องของความหมั่น แล้วความหมั่นเนี่ย มันก็มีธรรมะตี้ตรงกั๋นข้ามคือความขี้คร้าน ต้านผู้ฟัง ขี้คร้านก็ทำหื้อเสียก๋านเสียงานลอ นึ่ง ขี้คร้านก็ทำหื้องานนั้นคั่งค้างอากูล บ่เป๋นมงคล อนากูลา จะ กัมมันตา เอตัมมังคะละมุตตะมัง ก๋านบ่หื้องานคั่งค้างนี่มันเป๋นมงคล แต่งานก๋องเต๋มเบอะเต๋มเบอเยียะยังบ่แล้วสักอย่าง ก็บ่เป๋นมงคลกับชีวิต อันตี้สอง บ่ฮู้จักจังหวะ บ่ฮู้จักโอกาส น้ำขึ้นไม่รีบตักนะ และยุคนี้เนี่ยมันต้องเร็ว เพราะว่าปลาเร็วกินปลาใหญ่ แต่ก่อนเนี่ยปลาใหญ่กิ๋นปลาเล็ก บ่าเดี่ยวนี้ปลาเร็วกิ๋นปลาใหญ่ อันต้านผู้ฟัง คนขี้คร้านมักจะมีข้ออ้างนะ พระพุทธเจ้าตรัสไว้ชัดเจนว่า อติสีตัง อติอุณหัง อติสายะมิทัง อหุ นะ อติวิสัสสะ กัมมะมันเต นะขา อัจเจนติ มานะเว แปลว่า บุคคลผู้ทอดทิ้งการงาน มักอ้างว่าหนาวนัก ร้อนนัก เช้าไป สายไป คือมันก็อ้างนะ อย่างตี้เปิ้นเล่ากั๋นนี่ก่ะ ต้านผู้ฟัง อัน โอ้ ยังเจ๊าอยู่ลู่ ฟั่งเยียะเตื้อ เนี่ย บ่ากองอันได้สักหว่างนึ่ง เออ ขวายละเนี่ย ขวายละนะ บ่เยียะละ อันนี้อ้างเรื่องของความเจ๊า ความขวายนะ แหมอันนึ่ง อันมันหนาวอยู่นะ มันหนาวอยู่ รอมันอันนี้สักหน่อย บ่ากองฮ้อนขึ้นมาปั๊บหน่อยนึ่ง อากาศฮ้อนขึ้นมา เออ มันฮ้อนละ คืออะหยังก็เป๋นข้ออ้างมันหมด ฮ้อนก็เป๋นข้ออ้าง หนาวก็เป๋นข้ออ้าง เจ๊าก็เป๋นข้ออ้าง ขวายก็เป๋นข้ออ้าง สำหรับคนขี้คร้านนะ อัน ต้านผู้ฟัง เมื่ออ้างอย่างอี้เนี่ย บ่เยียะสักเตื้อเนี่ย ความโชคดี ความโชคดีของคนเหล่านี้มันหายไป เพราะหยัง เพราะว่าวันเวลาตี้มันหมุนเวียนไปเนี่ย มันบ่เคยยับยั้งหรือว่าหยุดรอใผนะ มันเหมือนกับกำตี้เปิ้นบอกว่า เวลาและวารีมิได้จะคอยใคร เรือเมล์และรถไฟก็ต้องไปตามเวลา โอ้เอ้และอืดอาดมักจะพลาดปรารถนา พลาดแล้วจะโศกาอนิจจาเราช้าไป เอา ฮู้อย่างอี้เนี่ย ไปเร็วกว่านี้แหม แต่ถ้าไปเร็วกว่านี้แหมหน้อยนะ มันได้ละเนี่ย ก็ย้อนอ้างนะครับ เบิดก่อน เดียวก่อนเนี่ย ต้านผู้ฟัง ด้วยเหตุนี้ ต้านผู้ฟัง นักปราชญ์โบราณ เปิ้นจึงประพันธ์บทกลอนไว้สอนใจ๋ หื้อเฮารีบเร่งขวนขวายไว้แหม บอกว่า พายเถิดพ่ออย่ารั้งรอพาย จวนตะวันจักสายส่องฟ้า ของสดสิ่งควรขายจักขาดค่าแฮ ตลาดเลิกแล้วอ้า บ่นอื้อเอาใคร แน่ มันเป๋นเรื่องของก๋านขยันหา อุฏฐานสัมปทา ถ้าบ่ขยันหานะ มันก็เป๋นตุ๊กข์ แต่บ่ขยันหาเนี่ย อุฏฐานสัมปทาเนี่ย มันก็นำมาซึ่งโกสัจจตา ก็คือความบ่ฮู้จักแสวงหา คนตี้บ่ขยันหา หรือว่าคนตี้อันเกียจคร้านเนี่ย มักจะมีข้ออ้างอย่างตี้ว่าเนี่ย เพราะฉะนั้นบ่ต้องรอ บ่ต้องรอก๋านอ้าง คือมันก็เป๋นเรื่องแปลกของมนุษย์ ต้านผู้ฟัง เวลาเยียะบ่ดีเนี่ย เวลาไหน วันไหน ช่วงไหนก็ได้หมด สนนะ จะลักครัวเปิ้นเนี่ย มันต้องไปผ่อฤกษ์งามยามดีหรอก ใค่ลักเวลาไหน มันใค่ลักก็ลัก แต่อาจจะหาจังหวะโอกาสสักหน่อยนึ่ง แต่เวลาทำความดีเนี่ย มันต้องไปผ่อโลด ว่า เอ๊ะ จะขึ้นบ้านใหม่ จะนิมนต์พระมาทำบุญบ้านเนี่ย ต้องไปผ่อวันไหนวันดีเนี่ย จะทำดีนี่ต้องผ่อวันนะ ต้านผู้ฟัง แต่ถ้าเยียะบ่ดีนี่บ่สนนะ ช่วงไหนเวลาไหน เปิ้นบ่อยู่ก็เดินไปก็เปียมาบใส่กระเป๋าไว้แล้วนะ อันนี้มันก็เป๋นเรื่องตี้น่าตลกสำหรับคน ทีนี้ต้านผู้ฟัง เกี่ยวกับเรื่องนี้เนี่ย พระพุทธเจ้าตรัสไว้น่าฟังนะ ก็คือเรื่องของก๋านดำเนินชีวิต โดยเฉพาะชีวิตตี้มันบ่เกียจคร้านและนำไปสู่ความสุขความเจริญ อันพระองค์ได้ตรัสไว้ว่า อะลัสสะ กุโต สิปปัง อะสิปปัสสะกุโต ธะนัง อะธะนัสสะกุโต มิตตัง อะมิตตัสสะกุโต สุขัง อันถ้าแปลเป๋นภาษาเฮาแล้วก็แปลงเป๋นบทกวีหื้อน่าฟัง เปิ้นก็บอกว่า ไร้วิชาหรือจะหาทรัพย์ได้ ไร้ทรัพย์ใครจะนับเป็นสหาย ไร้สหายหรือจะหมายความสุข ไร้สุขหรือจะนึกถึงบุญกุศล ไร้บุญกุศลหรือจะดลพระนิพพาน สรุป ท่านผู้ฟัง วิธีแก้เรื่องของความขี้คร้าน นำไปสู่ความเป๋นคนขยันหา ตี้ฮ้องว่าอารักขสัมปทา บ่ได้เป๋นคนขี้คร้าน ก็คือ โกสัจจตา ต้องเยียะใดท่านผู้ฟัง อันดับแรก คือจะต้องปฏิวัติจิตด้วยระเบียบชีวิตใหม่นะ บ่หื้อกลายเป๋นคนหลงตางนะ จะต้องมีแนวทางก๋านดำเนินชีวิตแหมใหม่ คือเปลี่ยนตั๋วใหม่อะ ปรับตั๋วใหม่อะ ทำหื้อชีวิตเป๋นชีวิตใหม่ บ่หื้อชีวิตเป๋นชีวิตแบบเก่าตี้มันหลงตางไปตางตี้มันผิด นำไปสู่หายนะเสื่อมโทรม อันแรกเปิ้นบอกว่าอย่าเป๋นคนทอดธุระนะ รีบทำธุระตี้กะไว้โดยบ่ทอดทิ้ง เยียะอะหยังได้ก็เยียะไปเลย บ่ต้องรอ บ่ต้องเดี๋ยว อันปี๋หน้าเฮาปะกั๋นเนาะ เยียะ บ่ได้ปะกั๋นสักกำนะ อันตี้สอง อย่าเป๋นคนท้อแท้นะ อย่าเป๋นคนท้อแท้ อาจ๋ารย์ท่านเจ้าคุณพระราชธรรมวาทีเปิ้นบอกว่า อย่าฝ่อ อย่าห่อ อย่าเหี่ยว อย่าฝ่อ อย่าห่อ อย่าเหี่ยวนะ อันตี้สาม อย่าเป๋นคนโลเลเหลวไหลไร้สัจจะนะ ผัดเพี้ยนวันประกันพรุ่ง บึดก่อน เดี๋ยวก่อน แหมกำก่อนนะ บ่ได้ เพราะฉะนั้นท่านผู้ฟัง อันเพื่อตี้จะจี๊หื้อหันว่า คนใดจะแสวงหาทรัพย์ได้มากหรือว่าน้อยเพียงใดเนี่ย ล้วนต้องอาศัยองค์ประกอบสำคัญสองประก๋านนะ คนจะมีทรัพย์ได้นี่นะ คนจะอุฏฐานสัมปทาขยันหาได้เนี่ย จะต้องมีสิ่งสำคัญสองประก๋าน ก็คือสติปัญญาดี หรือมีความเพียรความพยายามนะ ถ้ามีสติปัญญาดีและมีความเพียรความพยายามเนี่ย ทรัพย์ก็จะหามาได้โดยง่าย เหมือนกับตี้เปิ้นว่านะ ท่านผู้ฟัง มีปัญญาเหมือนมีทรัพย์อยู่นับแสนอะ คนตี้บ่มีอะหยังเลยแต่มีปัญญาเนี่ย ก็หาทรัพย์มาได้ คนมีทรัพย์แต่บ่มีปัญญา ก็บ่สามารถตี้จะฮักษาทรัพย์นั้นหื้อมันมีอยู่กับเฮาได้ หรือว่างอกงามงอกเงยไปตางหน้าได้ มีแต่จะหมดจะเสี้ยง เพราะฉะนั้น อันแรกเนี่ย อุฏฐานสัมปทาขยันหานะ บ่ขี้คร้าน และมากกว่านั้นคือต้องขยันเฮียนฮู้ ขยันศึกษา เพื่อหื้อมีปัญญาหาทรัพย์มาได้ ฮักษาทรัพย์ตี้มีอยู่ได้ อันตี้สอง ท่านผู้ฟัง อารักขสัมปทา รักษาไว้ จะมั่งคั่งมั่งมีต้องขยันรักษาไว้ แต่บางคนเนี่ย เปิ้นอนารักขา คือบ่ฮู้จักฮักษาทรัพย์ บ่ฮู้จักฮักษาทรัพย์ อันข้อนี้เนี่ยมันเกิดจากก๋านบริหารเงินบ่เป๋น ขาดวินัยในก๋านจับจ่ายนะ บ่ฮู้จักกั้น บ่ฮู้จักแก้นะ บ่ฮู้จักอดเปรี้ยวไว้กิ๋นหวาน มันมีบทกลอนบทนึ่ง มันบอกว่า มีเงินเพลินจ่ายสบายจิต บทมีไม่คิดแลหลังหน้า ถ้าตัวใหญ่ใจกว้างทางช้างม้า พอเงินหมดง้ำหน้าอุราโรย มีเงินเพลินจ่ายสบายจิต บทไม่คิดแลหลังหน้า ถ้าตัวใหญ่ใจกว้างทางช้างม้า พอเงินหมดง้ำหน้าอุราโรย นะ เปิ้นว่าอย่างนั้น แหมบทนึ่งเปิ้นบอกว่า อย่าอวดดีมีทรัพย์เที่ยวจับแจก ถ้าเกี่ยวแฝก มุงป่าพาฉิบหาย ใครจะช่วยตัวเราก็เปล่าดาย อย่ามักง่าย เงินทองของสำคัญนะ เห็นผู้ดีมีทรัพย์ประดับแต่ง อย่าขึ้นแข่งวาสนาพากยาหัน ของตัวน้อยก็จะถอยไปทุกวัน เหมือนตัดบั่นต้นทุนสูญกำไร เห็นเขามั่งมีมากมายอย่าอยากได้ เรายากไร้ก้มหน้าอย่าท้อถอย ค่อยหนีบเหน็บเก็บเล็กผสมน้อย เหมือนกัดอ้อยข้างปลายสบายดี เนี่ย มันก็เหมือนกับข้อนี้เนี่ย เหมือนกับเรื่องของก๋านอันฮู้จักหา แสวงหา ฮู้จักฮักษา บ่ใจ้แสวงหาเนาะ ค่อยเก็บค่อยออมนะ อันต้านผู้ฟัง ครูบาอาจ๋ารย์เปิ้นอู้เอ่ยกั๋นเถิงเรื่องมูลเหตุตี้ทำหื้อทรัพย์สินเงินทองมันเสื่อมไป จะมีอยู่ประมาณสักสี่ข้อเนี่ย ตี้เงินทองเฮาเสื่อมไปนี่นะ เปิ้นบอกว่าอันแรก ของหายก็บ่ฮู้จักหา นะ ของหายก็บ่ฮู้จักหา เหมือนกับกำตี้เปิ้นบอกว่า หมดหาใหม่ หายจ้างมัน นี่เนาะ หมดหาใหม่ หายจ้างมัน นี่คือเวลาเยียะของหายก็บ่เซาะหา ไปซื้อมาใหม่ติ๊กๆ แต่บ่ากองปะแล้วก็ เออ เสียดาย อันนี้ก็อยู่นี่ใจ๊ยังบ่หมดเตื้อ ซื้อมาใหม่ สตางค์ตี้เอาซื้อมาใหม่เนี่ย แทนตี้จะเอาไปใจ๊อย่างอื่นตี้มันจ๋ำเป๋น ก็ต้องมาเสี่ยงกับตี้มันบ่จ๋ำเป๋น เพราะว่าของหายบ่ฮู้จักแสวงหา อันตี้สอง ตี้มีอยู่แล้วมันหลุ บ่ฮู้จักซ่อม นะ อันหลุน้อยเดียวเนี่ย บ่ฮู้จักซ่อม ก็เอาไปขว้าง เอาไปขว้าง ซื้อมาใหม่ ทั้งๆ ตี้อันเก่าตี้มันมีอยู่เนี่ย มันยังใจ๊ได้อยู่ลู่ นะ อันนี้อาตมาภาพปะกับตั๋วเอง วันก่อน เมื่อเจ๊าจะไปธุระสำคัญ นะ ประชุมในเมืองนี่แหละ นัดละอ่อนไว้ 8 โมงเมื่อเจ๊า แล้วแม่แลงนั้น อันหื้อละอ่อนสตาร์ทรถเอาไปล้างนี่แหละ จะเอารถไปล้าง สตาร์ทบ่ติด ก่อนหน้านั้นก็คือละอ่อนฝึกขับรถ ฝึกแล้ว มันกลับมาจอดแล้วรถมันดับต๋อนจอดปอดี ต๋อนมันดับต๋อนมันจอดเนี่ย มันก็บ่สตาร์ทใหม่ เคลียร์หยังหื้อมันเรียบร้อย เหมือนเริ่มต้นใหม่ มันก็คาราคาซังไว้หั้นอี้นะ ลงรถไป ตกบึดมาจะเอารถไปล้าง ปรากฏว่าสตาร์ทบ่ติด ตี้มันสตาร์ทบ่ติด สาเหตุมันเกิดจากก๋านตี้แบตเตอรี่มันหมด เพราะว่ามันบ่ได้ปิดระบบมัน นั้นอาตมาภาพก็บ่ฮู้ว่ามันเป๋นเพราะเหตุนี้ ก็หื้อโยมเปิ้นเอารถมาลากมาดึงมาสตาร์ทผ่อหยังผ่อ มันตึงติดนะ แล้วก็กึ๊ดกังวลว่า เอ๊ะ วันพูกเขาก็จะไปอันประชุมแล้วเนี่ย เยียะใดเนี่ย รถก็บ่มีเนี่ย รถก็หลุ อันนึ่งก็คือโทรไปตี้ร้านแบตเตอรี่นะ หื้อเปิ้นสั่งแบตเตอรี่ใหม่มาก้อนนึ่ง แถมอันนึ่งก็คือเอาแบตเตอรี่เก่าไปชาร์จผ่อนะ เดี๋ยวมันดีอี้เนาะ ตกพูกเมื่อเจ๊ามา เจ๊าประมาณสัก 6 โมงเมื่อเจ๊า เอาแบตเตอรี่เก่าตี้ไปชาร์จเสร็จมาใส่ โอ้ สตาร์ทติดสบายมาก เออ แบตเตอรี่ใหม่ตี้สั่งมา สั่งร้านเปิ้นแล้วก็จะคืนบ่ได้นะ ก็เลยก๋ายเป๋นว่าเอาแบตเตอรี่เก่าไปขาย เอาแบตเตอรี่ใหม่มาใส่ เสี้ยงสตางค์ไปแหมหลายปันนะ นี่คือของตี้มีอยู่มันหลุแล้วบ่ฮู้จักซ่อมนะ อันแรกของหายบ่ฮู้จักหา อันตี้สองของหลุบ่ฮู้จักซ่อม อันตี้สาม เปิ้นบอกว่าตระกูลไหน ครอบครัวไหน บริษัทไหน องค์กรไหน ตั้งแม่ญิงก็ดี ป้อจายก็ดี ตี้ไร้ศีลไร้ธรรมมาเป๋นผู้นำเนี่ย มันก็ทำหื้อลำบาก ทำหื้อบ่ไปตางหน้านะ และอันสุดท้ายก็คือกิ๋นใจ๊บ่ฮู้จักประมาณ กิ๋นใจ๊บ่ฮู้จักกับประมาณ ก็หมายความว่า กิ๋นอยู่อย่างเสี้ย แต่เวลาเยียะก๋านเจ็ดเหี่ยปอบ่ตัน อันนี้สี่อย่างนะผู้ฟัง ตี้มันทำหื้อเฮามีหรือว่าเฮาหมด สุนทรภู่เปิ้นอู้เถิงเรื่องนี้ไว้ เป๋นบทกลอนน่าฟังท่านผู้ฟัง เปิ้นบอกว่า มีสลึงพึงบรรจบให้ครบบาท อย่าให้ขาดสิ่งของต้องประสงค์ มีน้อยใช้น้อยค่อยบรรจง อย่าจ่ายลงให้มากจะยากนาน นะ เปิ้นว่าอย่างนั้นนะ มีสลึงพึงบรรจบให้ครบบาท อย่าได้ขาดสิ่งของต้องประสงค์ มีน้อยใช้น้อยค่อยบรรจง อย่าจ่ายลงให้มากจะยากนาน นะ สุนทรภู่ว่าอย่างนั้น ต้องฮู้จักแสวงหาของตี้หายไป บูรณะซ่อมแซมของตี้มีอยู่ จะไปตั้งคนตี้บ่มีศีลบ่มีธรรม มาเป๋นคนดูแลครอบครัว คนดูแลบริษัท ดูแลองค์กร ฮู้จักกิ๋น ฮู้จักใจ๊ บ่ประมาท นะ อันท่านผู้ฟัง สุนทรภู่ เปิ้นว่าไว้จ๊าดดี มีสลึงพึงบรรจบให้ครบบาท อย่าให้ขาดสิ่งของต้องประสงค์ มีน้อยใช้น้อยค่อยบรรจง อย่าจ่ายลงให้มากจะยากนาน หลายคนก็บอกว่ามีสลึงพึงใช้ให้หมดบาท อย่าให้ขาดสิ่งของต้องประสงค์ ถ้ามีน้อยใช้ให้มาก หากจำนง อย่าจ่ายลงให้น้อย จะถอยยศ นะ มันว่าอย่างนั้นนะ มันก็เหมือนกับว่า บ่มีหนี้ก็บ่มีหน้า อันนี้นะ ท่านผู้ฟัง ผ่านไปสองข้อนะ ผ่านไปสองข้อ อันแรกอู้เถิงเรื่องของก๋าน โกสัจจตา ความบ่ฮู้จักแสวงหา ซึ่งตรงกั๋นข้ามกับอุฏฐานสัมปทา นะ ขยันหา อู้เถิงเรื่องของอนารักขา ฮักษาไว้บ่ดี ซึ่งตรงกั๋นข้ามกับอันอารักขสัมปทา ฮักษาไว้เนาะ แถมอันนึ่งคือ อันนี้สำคัญท่านผู้ฟัง นะ คือปาปมิตตา คบมิตรชั่ว ซึ่งมันตรงกั๋นข้ามกับกัลยาณมิตรตา นะ ก๋านคบมิตรดี อันท่านผู้ฟัง ปาปมิตตาคือคบคนชั่วเป๋นมิตร เป๋นอย่างใด คือโดยธรรมชาติของมนุษย์เนี่ย มันจะอยู่คนเดียวบ่ได้ มันต้องมีหมู่ มีเปื้อนคู่คิด มีมิตรคู่ใจ๋ เห็นละ คอยจ้วยเหลือเกื้อกูลกั๋น อย่างตี้ว่านะกะ นกมีขน คนมีพวก สะดวกทุกอย่าง นกไม่มีขน คนไม่มีพวก ไม่สะดวกนักสักอย่าง ต้องมีเครือข่าย ถ้าเป๋นภาษาบ่าเดี่ยวเปิ้นฮ้องว่าต้องมีคอนเน็กชัน ครูบาอาจ๋ารย์หลายรูปสอนนะ ว่าต้นไม้เนี่ย กิ่งก้านใบตางบนมันกว้างใหญ่ไพศาล แผ่ขยายออกไปนักเต้าใด ฮากตางลุ่ม ฮากตางลุ่มก็ต้องขยายแผ่ไปเต้าอั้น เพราะฉะนั้นเฮาจะต้องมีเปื้อนมีฝูงนะ มีหมู่มีจุม แต่ว่าเปื้อนฝูงหมู่จุมของเฮาเนี่ย มันก็จะต้องเป๋นเปื้อนฝูงหมู่จุมตี้มันดีอะ ตี้เปิ้นฮ้องว่าเป๋นกัลยาณมิตรนะ มากกว่าเป๋นปาปมิตตา คือเป๋นมิตรบ่ดี เป๋นมิตรชั่ว ต้องคบมิตรดี อันอู้เถิงเรื่องของก๋านมีหมู่มีจุม อู้เถิงเรื่องของก๋านจ้วยเหลือเกื้อกูลตุ้มเปากั๋นเนี่ย ท่านผู้ฟัง มันมีบทกลอนบทนึ่ง ซึ่งเป๋นบทกลอนของคนบ่าเก่าโบราณ เปิ้นบอกว่า เสือจะอยู่คู่พนาเพราะป่าปก ป่าจะรกเพราะเสือมาอยู่อาศัย ดินจะเย็นเพราะหญ้าขึ้นหนาใบ หญ้าจะอยู่ได้เพราะดินเย็นเห็นทุกคนนะ อันแถมอันนึ่งก็คือ น้ำพึ่งเรือ เสือพึ่งป่า ข้าพึ่งเจ้า บ่าวพึ่งนาย ป่าพึ่งเสือ เรือพึ่งพาย นายพึ่งบ่าว เจ้าพึ่งข้า เนี่ยเหรอ มันต้องจ้วยเหลือเกื้อกูลกั๋น เป๋นกัลยาณมิตรซึ่งกั๋นและกั๋น ทีนี้ท่านผู้ฟัง จะฮู้ได้อย่างใดว่า คนไหนเป๋นมิตรดี คนไหนเป๋นมิตรชั่ว แต่ก่อนตี้จะไปเถิงอย่างนั้นเนี่ย เฮาก็เอาความคุ้นเคย เอาความเคยชินมาเป๋นบรรทัดฐานเนาะ ปะใผบ่อย อยู่กับใผบ่อยอะ ก็เอามาเป๋นบรรทัดฐานว่า เออ คนเนี้ยเป๋นเปื้อนเป๋นฝูงเฮา ตี้เปิ้นฮ้องว่า วิสาสาปรามายาตินะ ความใก้ชิดเป๋นญาติอย่างยิ่ง เป๋นยิ่งกว่าญาติ อยู่ตวยกั๋น อยู่ในตี้ทำงานเดียวกั๋น อยู่ในหมู่บ้านเดียวกั๋น เฮียนตวยกั๋น มันก็จะดึงมาเป๋นเปื้อน เป๋นพื้นฐานนะ แต่ว่าต๋อนเนี้ยมันมากกว่านั้น คือต้องแยกแยะออกว่า ใผควรคบ ใผบ่ควรคบ ใผเป๋นมิตรตี้ดี เป๋นมิตรตี้มันบ่ดี ก๋านคบบัณฑิต ก๋านบ่คบคนพาลเนี่ย มันเป๋นมงคลอย่างนึ่งนะ อเสวนาจะพาลานัง ปัณฑิตานัญจะเสวนาเนี่ย เอตัมมังคลมุตตมัง ท่านผู้ฟัง ก๋านคบมิตรดี ก๋านบ่คบมิตรชั่วนี่เป๋นมงคลนะ ข้อแรกตี้พระพุทธเจ้าตรัสไว้เลยทีเดียว เพราะฉะนั้นท่านผู้ฟัง เฮาจะต้องเลือกคบมิตรตี้มันดี บ่คบมิตรชั่ว แล้วอย่างตี้ว่าเนี่ย แล้วจะฮู้ได้อย่างใดว่าใผควรคบนะ ใผบ่ควรคบ มันมีกำกลอน คติธรรมคำคมของคนโบราณเปิ้นบอกว่า อันวาจาที่กล่าวส่อชาวชาติ มารยาทส่อตระกูลประยูรไฉน อันดวงหน้าเป็นกระจกถกดวงใจ ชลาลัยลึกดู ลึกรู้ดูสายบัว นะ อันวาจาที่กล่าวส่อชาวชาติ มารยาทส่อตระกูลประยูรไฉน อันดวงหน้าเป็นกระจกถกดวงใจ ชลาลัยลึกรู้ดูสายบัว อันท่านผู้ฟัง คนฉลาด คนหลวก คนมีปัญญา ก่อนตี้จะอู้จะเสวนากับใผ ก็ต้องตรวจผ่อพฤติกรรมหื้อมันถ้วนถี่ บ่ว่าจะเป๋นตางก๋าย บ่ว่าจะเป๋นตางวาจา บ่ว่าจะเป๋นตางใจ๋ เพราะวิสัยของบัณฑิตนั้นย่อมจะมีปกติ กึ๊ดดี อู้ดี ทำดี นะ ลักษณะของบัณฑิตนะ ลักษณะของนักปราชญ์ ลักษณะของคนหลวกคนแหลม คนตี้น่าคบ ต้องกึ๊ดดี ภาษาบาลีเปิ้นใจ๊กำว่า สุจินติ จินตี กึ๊ดดี อู้ดีคือสุภาษิตาภาษี ทำดีคือสุกะตะกัมมะการี ส่วนคนตี้บ่ค่อยดี เป๋นคนพาล มักจะมีวิสัยคือกึ๊ดชั่ว อู้ชั่ว ทำชั่ว นะ ทุจินติ จินตี อันนี้คือกึ๊ดชั่ว ทุภาษิตภาษีคืออู้ชั่ว ทุตกะกัมมะการีคือทำชั่ว แสดงว่าเบื้องต้นเนี่ย ท่านผู้ฟัง เฮาต้องผ่อก่อนว่ามันอู้ดีก่อ อู้ดีเนี่ยมันอู้ไปเลยนะ อู้ม่วนจ๋าหวานบ่ใจ้นะ คือวาจาดีไหม มันกึ๊ดดีก่อ กำกึ๊ดเป๋นจาใดพ่อง โอ้ กึ๊ดจะเบียดเบียนคนอื่นกา กึ๊ดจะเอาของเปิ้นมาเป๋นของตั๋วกา กึ๊ดในเชิงอกุศลกา เนี่ย ทำดี พฤติกรรมก๋านกระทำเป๋นใดพ่อง นะ เบื้องต้นเนี่ย ก๋านคบมิตรเนี่ย ซึ่งมันเป๋นองค์ประกอบนึ่งตี้จะทำหื้อเฮานั้นมั่งคั่ง มั่งมี หรือตุ๊กข์ยากลำบาก ขัดสนเนี่ย จะต้องไปผ่อตี้คนคนนั้นเป๋นคนตี้กึ๊ดดีก่อ อู้ดีก่อ เยียะดีก่อ เป๋นบรรทัดฐาน ทีนี้ท่านผู้ฟัง พระพุทธเจ้าสอนเฮาไว้แหมอย่างนึ่งนะ ว่า ยังเวเสวติตาทิโส ยังเวเสวติตาทิโส แปลว่าคบคนอย่างใดก็เป๋นคนอย่างอั้น อย่างตี้เปิ้นว่าแต่ก่อนน่ะ คบกับหงส์เป๋นหงส์ คบกับก๋าเป๋นก๋า คบกับแฮ้งเป๋นแฮ้ง หันก่อ เข้าฝูงหงส์ก็เป๋นหงส์ เข้าฝูงก๋าก็เป๋นก๋า ด้วยเหตุนี้เมื่อฮู้ว่าตั๋วเก่าเป๋นหงส์ ก็บ่ควรลงมาเล่นกับก๋า นะ อันถ้าอย่างอั้นเนี่ย มันจะเข้าหลักตี้เปิ้นบอกว่า คบคนพาล พาลพาไปหาผิด คบบัณฑิต บัณฑิตพาไปหาผล คบคนพาลมักจะล่มถมทับตน คบบัณฑิตให้ผลจนวันตาย ฉะนั้นคนบ่าเก่าโบราณเปิ้นจึงแนะอุบาย หื้อเทคนิคเคล็ดลับก่อนตี้จะคบสมาคมกับใผ เปิ้นก็เลยบอกว่า คบคนให้ดูหน้า คบคนให้ดูหน้า หน้านอกมันบอกความงาม หน้าในมันบอกความดี หน้าที่มันบอกความสามารถ คบคนให้ดูหน้า หน้านอกนี่มันบอกความงามหรอ หน้าในเนี่ยคือใจ๋เนี่ยมันบอกความดี หน้าตี้มันบอกความสามารถนะ เนื้อหาอันจะหยาบจะละเอียดอย่างใดเนี่ย มันดูได้ด้วย มันผ่อได้ มันหันได้ด้วยก๋านดู ท่านผู้ฟัง มันมีกำอู้ของบัณฑิตนักปราชญ์แต่ก่อนเปิ้นสอนไว้ว่า เปื้อนกิ๋นนั้นมันหาง่าย แต่เปื้อนต๋ายนั้นหายากนะ เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายาก เหมือนดังโคลงกลอนโลกนิติบทนึ่งเปิ้นบอกว่า เปื้อนกิ๋นสิ้นทรัพย์แล้วแหนงหนี หาง่ายหลายหมื่นมีมากได้ เปื้อนต๋ายถ่ายแทนซีว่าอาจ หายากฝากผีไข้ยากแท้จักหา มันเป๋นอย่างนั้นแต๊นะ เปื้อนกิ๋นหาง่าย เปื้อนต๋ายหายากโลก ตังวันเนี้ย อันต้านผู้ฟัง ตะกี้เฮาได้ผ่อเป๋นเบื้องต้นว่าคนไหนควรคบ บ่ควรคบ ไปเป๋นตี้เรียบร้อยแล้ว ต๋อนนี้เพิ่มเติมแหมน้อยนึ่ง เถิงลักษณะของบุคคลตี้บ่ควรคบค้าสมาคมตวยนะ คนตี้บ่ควรคบค้าสมาคมตวยเนี่ยเป๋นอย่างใด มีลักษณะอย่างใด อันแรกเห็นแก่ตั๋วนะ เห็นแก่ตั๋วเอาแต่ได้ คนประเภทนี้เป๋นคนตี้บ่ควรคบนะ เห็นแก่ตั๋วเอาแต่ได้นี่นะ คนประเภทนี้ต้องหนีหื้อไก๋นะ แต่ตรงกั๋นข้ามคนตี้น่าคบก็คือเป๋นคนตี้บ่เห็นแก่ตั๋ว เอื้อเฟื้อเผื่อแผ่แบ่งปัน เถิงไหนเถิงกั๋นเนี่ย อันนี้น่าคบ ลักษณะตี้สอง ดีแต่อู้ อู้เด่น แต่ทำด้อย เหมือนกับว่า คนบ่าเก่าตี้เปิ้นบอกว่านะ กำอู้เหมือนผีสอน ผ่อมุ้งนอนอย่างมุ้งกระต่าย กำอู้ปั๋นผีสอน ผ่อตี้นอนอย่างมุ้งกระต่าย กำอู้เหมือนต้มยำ ก๋านกระทำเหมือนแก๋งจืดนะ อู้ดีแต่ทำด้อย ดีแต่พูดเนาะ อันตี้สาม ประจบสอพอ บ่จริงใจ๋ ปากว่าต๋าขยิบ เฮาว่าอย่างใดมันก็ว่าอั้นน่ะ เฮาว่าดีมันก็ดี เฮาว่าบ่ดีมันก็ว่าบ่ดี แตนตี้บ่ดีปุ๊บมันจะบอกว่ามันบ่ดีนะ เพราะอันนี้ดีนะ มันบ่ใจ้ว่าบ่ดี มันบ่ใจ้ว่าอั้น เอา ชอบครับพี่ ดีครับผม เหมาะสมครับท่าน ประเภทนี้เป๋นลิ้นกระดาษทรายน้ำลายสะแลกนะ ประจบสอพอ อันตี้สี่ หลอกล่อสู่อบาย ปะโต้ จวนไปในทางวิบัติเหรอ สี่ข้อเนาะ เห็นแก่ตั๋ว ดีแต่พูด ประจบสอพอ หลอกล่อสู่อบาย โดยเฉพาะอันตี้สี่เนี่ย หลอกล่อสู่อบายเนี่ย อันเปิ้นบอกว่า ชายใดเร่คบค้านารี เสพสุรายินดีบ่อนเล่น นกไก่สกาตีมือต่อพนันนา คนดังนี้หรือเว้นจากเบื้องฉิบหาย หมายความว่าต้องเว้นจากคนเห็นแก่ตั๋ว คนดีแต่อู้ คนประจบสอพอ แล้วก็คนหลอกล่อเข้าสู่อบายมุข ทีนี้ต้านผู้ฟัง แล้วคนตี้น่าคบล่ะ แหมเผิกนึ่งอะ เป๋นอย่างใด อันแรก มีอุปการะ คือบ่ละบ่ทิ้งเฮาในยามตุ๊กข์และยามเศร้า มีอุปการะ จ้วยเหลือเกื้อกูลตลอดเวลา อุปการะเหรอ อันตี้สอง ร่วมสุขร่วมตุ๊กข์ ร่วมสุขร่วมตุ๊กข์ มีความเข้าใจ๋และเห็นอกเห็นใจ๋ บ่ซ้ำบ่เติม อันตี้สาม แนะนำประโยชน์ จ้วยชี้แนะตางสวรรค์นิพพานหื้อ อันไหนตี้มันเป๋นประโยชน์ก็ชี้แนะ อันตี้สี่ มีความฮักใคร่ มีจิตปรารถนาดีนะ บ่คบด้วยผลประโยชน์ นี่คือบุคคลตี้ควรคบ ก็หายากเต๋มที ต้านผู้ฟัง อย่างตี้ว่าไว้เนี่ย เถิงวันนี้สิ่งตี้หายากกว่าเงินก็คือคนตี้จริงใจ๋นะ อย่างวันนี้หลายคนก็บอกว่า มันเหมือนกับอยู่กับงูเห่างูจองนะ เปื้อนเฮาเนี่ย มันจะฉก มันจะขบเฮาเมื่อใดก็บ่ฮู้ เห็นเนาะ นะ เถิงวันนี้เป๋นอย่างอั้นลูก มือถือสาก ปากถือศีล ปากปราศรัย น้ำใจ๋เชือดคอ เห็นเนาะ ปากหวานก้นส้ม อันนี้คือคบมิตรดี คบมิตรดี ข้อตี้สามนะ แหมอันนึ่ง ข้อสุดท้าย ต้านผู้ฟัง อสมชีวิตตา คือเลี้ยงชีวิตมันบ่เหมาะสม เลี้ยงชีวิตบ่เหมาะสม เลี้ยงชีวิตบ่เหมาะสม ซึ่งตรงกั๋นข้ามกับสมชีวิตตา คือเลี้ยงชีวิตหื้อมันเหมาะสม เหมาะสมอย่างใดก็คือ เอากำบ่าเก่ามาว่า นกน้อยทำรังแต่พอตัว น้ำเปียงไหนดอกบัวเปียงอั้น อย่างตี้ว่าอาตมาภาพว่าเนี่ย กินอยู่อย่างต่ำแต่มุ่งกระทำอย่างสูง กินง่ายอยู่ง่ายแต่ไม่มักง่าย บ่ใจ้กิ๋นอยู่อย่างเสียแต่เวลาเยียะก๋านเจ็ดเหี่ยปอบ่ตัน นะ ต๋ามฐานะอัตภาพ อันต้านผู้ฟัง อะหยังตี้มันเยียะหื้อคนสุรุ่ยสุร่าย อะหยังตี้มันเยียะหื้อคนบ่ฮู้จักประมาณก๋าน นะ ในตั๋วเก่า บ่ทำหื้อชีวิตตั๋วเก่ามันเหมาะสมกับฐานะอัตภาพ มันมีหลายอย่างหลายประก๋าน โดยเฉพาะอันนึ่งก็คือเรื่องของก๋านอวดกั๋นเนี่ย นะ ฟุ้งเฟ้อเห่อเหิมเนี่ย อันมันบ่ทำหื้อเฮาเป๋นคนประหยัด อวดเปิ้น หันเปิ้นมี นะ หันเปิ้นมี ก็อยากใค่มี หันเปิ้นได้ก็อยากใค่ได้ แต่อันบ่ผ่อตั๋วเก่า นะ บ่ผ่อตั๋วเก่า ว่าตั๋วเก่านี้มีฐานะอัตภาพอย่างใด หาได้มาเต้าใด มากไปกว่านั้นคือมันบ่ปอใจ๋ในสิ่งตี้ตนมี บ่ยินดีในสิ่งตี้ตนได้ นะ ก็ไปฟุ้งเฟ้อเหิมเห่อกับเปิ้น มากไปกว่านั้นก็ไปตวยสังคมตี้เปิ้นประเมินค่าของคนตี้ความจ๋นความรวย ตึงมันเป๋นอั้นนะ คนประเมินกั๋นว่าคนไหนดีบ่ดีเนี่ย ผ่อตี้ความมีหรือว่าบ่มี ตี้จริงแล้วความมีบ่มีเนี่ย มันบ่ได้สามารถวัดได้ว่าคนนั้นเป๋นคนดีหรือบ่ดี ก็เพราะสังคมประเมินคนอย่างอี้เนี่ย มันก็เลยมีบทกลอนบทนึ่งมันบอกว่า เพราะสังคมประเมินค่าที่จนรวย คนจึงสร้างเปลือกสวยไว้สวมใส่ หากสังคมประเมินค่าที่ภายใน คนก็จะสร้างแต่จิตใจที่ใฝ่ดี นะ เพราะฉะนั้น ท่านผู้ฟัง ละเอียดกะ กินอยู่อย่างต่ำแต่มุ่งกระทำอย่างสูง กินง่ายอยู่ง่ายแต่ไม่มักง่าย กินทุกอย่างที่ปลูก ปลูกทุกอย่างที่กิน ผลิตทุกอย่างที่ใช้ ใช้ทุกอย่างที่ผลิต นะ อะหยังตี้มันปอเซาะได้แป๋งได้ก็ทำไป บ่ต้องไปสนใจ๋ฟุ้งเฟ้อเห่อเหิมกับเปิ้น นะ หลายคนก็บอกว่าบ่มีหนี้บ่มีหน้านะ นะ ก็ตึงแต๊ มีหนี้น่ะ ตึงบ่มีหน้า คือไม่มีหน้าไปสู้ใครอะ มีก้าเจ้าหนี้อะ หลายคนเวลาเจ้าหนี้มานี่ต้องหลบป๊อดหลบแป๊ด มันเป๋นอย่างนั้น แต่ว่าหนี้บางอย่างบ่ใจ้ว่าเสียทั้งหมดนะ ถ้ากู้มาแล้วเอามาลงทุนหื้อมันงอกเงยเนี่ย อันนั้นเป๋นหนี้ตี้ดีเนาะ แต่บางคนเนี่ยกู้มาแล้วมันบ่เอามาหื้อมันงอกเงย เอามากิ๋นมาใจ๊มาอวยอะ มันก็หมดเป๋นหนี้เสีย ตี้ไม่สามารถทำให้เกิดความงอกเงยได้ มันก็เป๋นปัญหานะ นั่นนี่คือเทคนิคหรือเคล็ดลับ ในก๋านตี้จะบ่เยียะหื้อเฮาตุ๊กข์เฮาจ๋น ต้องขยันหา รักษาไว้ ใกล้บัณฑิต เลี้ยงชีวิตเหมาะสม แต่ปัญหาก็คือ บ่าเดี่ยวนี้มันโกสัจจตา คือบ่ฮู้จักแสวงหา อนารักขา มันบ่ฮักษาไว้หื้อดี ปาปมิตตา คบมิตรชั่ว หรือว่าคบคนชั่วเป๋นมิตร อสมชีวิตตา คือเลี้ยงชีวิตไม่เหมาะสม ตึงวันนี้ไปเป๋นอย่างอั้นแต๊นะ ไปอวดไปอ้างกั๋น ซื้อของใหม่แข่งกั๋น แป๋งบ้านเนี่ยบ่ได้แป๋งเปื้ออยู่อาศัยหรอก ต้องอวดความมั่งมี เนี่ย มีรถมันบ่ได้ใจ๊แค่เรื่องของเป๋นยานพาหนะ อำนวยความสะดวกเรื่องของก๋านเดินทาง แต่มันอวดอ้างกั๋นเรื่องฐานะ นะ รถใหม่รถใหญ่ ทีวีบ่ได้ดูเพื่อรับรู้ข้อมูลข่าวสารหรือเพื่อความบันเทิง แต่มันต้องจอใหญ่ ต้องพลาสมาเหรอ จอแบนเนี่ย มีโทรศัพท์บ่ใจ้แค่โทรเข้าโทรออก ติดต่อกั๋น หรืออาจจะใจ๊ประโยชน์ส่วนอื่น ถ่ายรูปถ่ายหยังไปก็เป๋นโอ้อวดนะ โทรศัพท์ธรรมดานี่มันบ่คือ มันต้องป๊นยี่ห้อดีๆ อย่างเงี้ย ตี้จริงคุณสมบัติมันก็ใก้เคียงกั๋น บางอย่างบางเรื่องนะ แต่ถ้าจะใจ๊เฉพาะของมัน เช่น กล้องมันชัดขึ้นก็ว่าไปแหมอย่างนึ่ง มนุษย์มันก็ติดอย่างอี้ ท่านผู้ฟังนะ ติดอย่างอี้ แต่เฮาก็แสวงหาอย่างอี้ ถ้าใผหลุดป๊นจากวงจรนี้นะ จะมีความสุข บ่สน ใผจะว่าตุ๊กข์ว่าจ๋นว่ามี เฮาก็อยู่ของเฮาไปเอกอะ นะ มันมีครั้งนึ่ง เกยไปฟังบรรยายของป้อคำเดืองภาษี คนบุรีรัมย์ อำเภอสตึก แต่ก่อนเปิ้นก็ปลูกอ้อยกับปลูกมันสำปะหลัง เป๋นป้อก๊าอ้อยอะ ไร่อ้อย เยียะกั๋นเป๋นพันๆ ไร่อะ กู้ ธ.ก.ส. จ๋นเป๋นหนี้เป๋นสิน ลุงตุงนังหลายเรื่อง ว่ามันทำพืชเชิงเดี่ยวหรอกนะ พืชเชิงเดี่ยวเป๋นหนี้ ธ.ก.ส. แกก็ตกอกตกใจ๋ จะเยียะจะใดจะใช้หนี้ ธ.ก.ส. นะ ก็แต่ก่อนกิ๋นเหล้าสูบบุหรี่แอ่วเล่น มันเครียด แต่ก่อนบ่กิ๋นนะ ตั้งแต่เครียดมาเนี่ยก็หันหน้าเข้าหาอบายมุข ซ้ำชีวิตลำบาก แต่ปออันกึ๊ดได้ก็ละเลิก แล้วก็กึ๊ดว่า เอ๊ะ จะเยียะจะใดหื้อเฮาใช้หนี้ ธ.ก.ส. ได้ ก็ประหยัดนะ แทนตี้จะเอาเวลาไปกิ๋นไปแอ่วไปเล่นก็มา มีเวลาก็ไปปลูกพริกปลูกมะเขือ ทำหั้นทำนี่ นอกจากนั้นก็ประหยัดสตางค์เนาะ ตัดผมก็ไปตัดหลายรอบเนี่ย เอ๊ะ ถ้าโกนผมแล้วมันบ่ต้องได้ตัดนะ อันคนก็ผ่อว่าเป๋นผีบ้า แต่ก่อนมันดี แล้วก็กลับมากิ๋นเหล้าเมายา เดี๋ยวนี้บ่กิ๋นเหล้าเมายาเฮ้ย แล้วก็ประหยัดนะ ซักผ้าก็ประหยัดแฟบ ใส่นักก็บ่ดีเนี่ย นุ่งห่มก็บ่หรูหราเหมือนแต่ก่อนแล้ว อะหยังตี้มันเป๋นของฟุ่มเฟือยเอาออกเกือบหมด โดยเฉพาะเรื่องตัดผมเนี่ย แต่ก่อนเป๋นทรงนึ่ง บ่าเดี่ยวนี้หัวล้านเนี่ยไปโกนผม มาอันแก ต้านอันป้อคำเรืองภาษีก็กึ๊ดในใจ๋ว่า คนก็ได้เนี่ยยังบ่สนใจ๋วิถีตี้แกทำอยู่ ยังมายุ่งหยังกับหัวของแก แกว่า มายุ่งกับหัวของแกหยัง แทนตี้จะไปกึ๊ดหาตางใช้หนี้ใช้สิน เฮาก็เหมือนกั๋น ท่านผู้ฟัง ก็มัวไปสนใจ๋คนอื่นเนาะ ลืมแนวทางตี้จะสนใจ๋ตั๋วเก่านะ เพราะฉะนั้นท่านผู้ฟัง เนี่ย กิ๋นอยู่อย่างต่ำแต่มุ่งกระทำอย่างสูง กิ๋นง่ายอยู่ง่ายแต่ไม่มักง่ายเนี่ย ละเว้นก๋านกิ๋นอยู่อย่างเสี้ยแต่เยียะก๋านเจียดเหียบ่ตันออกไปเหียเนาะ ทีนี้ท่านผู้ฟัง ในยุคเศรษฐกิจตกต่ำเนี่ย เฮาจะเยียะใจ๋อย่างใดในยุคเศรษฐกิจตี้มันตกต่ำนี้ คือต้องระวังใจ๋บ่หื้อมันวิปริตนะ อันอาจ๋ารย์เปิ้นบอกว่า อันมันมีอุบายห้าประก๋าน ตี้จะทำใจ๋นะ หื้อมันอยู่ได้ในยุคเศรษฐกิจตกต่ำนี้ ก็คือ นึ่ง ฮู้จักปอ ปอใจ๋ปอดี บ่มีโลภะ อันแรก สอง ฮู้จักหื้อ คือเฉลี่ยและเสียสละเพื่อสุขส่วนรวม ต้องเสียสละเกื้อกูลแบ่งปัน อันตี้สาม ฮู้จักทำใจ๋ คือยอมฮับว่าสิ่งตี้มันจะเกิดขึ้นก็ต้องเกิด แล้วก็หาแนวตางแก้ไข อะหยังจะเกิดมันก็เกิด เกิดขึ้นแล้วก็หาตางแก้ไข ทุกข์นั้นมีไว้หื้อแก้ บ่ใจ้มีไว้หื้อกลุ้มหรือกลบเกลื่อน วิกฤตมันมีโอกาส ความผิดพลาดมันเป๋นก๋านแก้ไขนะ อันตี้สาม อันตี้ คลายความยึดถือ จ้างมันเต๊อะ พ่อง อันวันก่อนได้ดูสารคดีเกี่ยวกับวิถีชีวิตของคนจีน แล้วก็มันเป๋นครอบครัวสมัยก่อน เป๋นครอบครัวใหญ่ตี้อยู่ในรั้วในวัง เปิ้นบอกว่าคนในครอบครัวเนี่ย อยู่ตวยกั๋นเนี่ย ถ้าบ่ฮู้จักหูหนวกต๋าบอดเหียพ่อง ก็อยู่ตวยกั๋นบ่ได้ อันเนี้ยมันเป๋นก๋านปล่อยวางนะ คือ อ่ะ บางครั้งบางทีก็ต้องทำทีเป๋นหลับต๋าบ่หัน ทำทีเป๋นบ่ได้ยินพ่อง อย่างเงี้ย เป๋นก๋านฮู้จักปล่อยวาง แหมอันนึ่งคือเห็นทุกอย่างเป๋นเรื่องธรรมดา อะหยังก็เป๋นเรื่องธรรมดา ภาษาพระเปิ้นฮ้องว่าตถตา คือเป๋นเช่นนั้นเอง ตุ๊กข์ก็เป๋นธรรมดา สุขก็เป๋นธรรมดา ดีก็เป๋นธรรมดา บ่ดีก็เป๋นธรรมดา อันนี้คือห้าอย่างนะท่านผู้ฟัง มันก็ทำหื้อความตุ๊กข์มันลดลงได้นัก บ่ว่าจะเป๋นฮู้จักปอ ฮู้จักหื้อ ฮู้จักทำใจ๋ ฮู้จักปล่อยวาง หันทุกอย่างเป๋นเรื่องธรรมดา ทีนี้ท่านผู้ฟัง ในยุคเศรษฐกิจตกต่ำนี่ มันมีธรรมะเป๋นข้อคิดอันนึ่งตี้จะทำหื้อเฮามีชีวิตอยู่อย่างมีความสุข และมีคุณค่าและความหมาย เป๋นบทกลอน ท่านผู้ฟัง เปิ้นบอกว่า เริ่มประหยัดจัดลิขิตชีวิตใหม่ บังคับใจใช้จำกัดไม่ขัดสน เจียดให้เหลือเผื่อไว้ใช้ยามจน ฐานะตนคนละอย่างต่างต่างกัน เร่งช่วยตัวดีกว่าอย่าร้องแย่ หาทางแก้ได้คล่องต้องขยัน สะสมทรัพย์ทับทวีดีทุกวัน มีเงินกันเงินแก้ดีแน่เอ่ย นะ ท่านผู้ฟัง เริ่มประหยัดจัดลิขิตชีวิตใหม่ บังคับใจใช้จำกัดไม่ขัดสน เจียดให้เหลือเผื่อไว้ใช้ยามจน ฐานะตนคนละอย่างต่างๆ กัน เร่งช่วยตัวดีกว่าอย่าร้องแย่ หาทางแก้ได้คล่องต้องขยัน สะสมทรัพย์ทับทวีดีทุกวัน มีเงินก้อนเงินแก้ดีแน่เอย นั่นผู้ฟัง อันนี้เป๋นสิ่งนึ่งตี้ทำหื้อเฮานั้นมีความสุขกับก๋านดำเนินชีวิตนะ มันสามารถแก้ได้ ทำหื้อเฮามีความสุขความสบายได้ ทำหื้อเฮานั้นบ่เป๋นตุ๊กข์ได้ โดยเฉพาะในส่วนของเรื่องของเศรษฐกิจ ทีนี้ท่านผู้ฟัง อู้เถิงเรื่องของความตุ๊กข์เนาะ อู้เถิงเรื่องของความตุ๊กข์ ตี้อู้กั๋นมาทั้งหมดเนี่ย มีสองเรื่องนะ เรื่องตุ๊กข์กับเรื่องสุข เรื่องตุ๊กข์กับเรื่องสุข ตุ๊กข์ก็จากความขัดสน ความยากจน ความบ่ปอ สุขเกิดจากความปอ ความมี มีกิ๋นมีใจ๊ ทีนี้ถ้าจะลงรายละเอียดเรื่องความตุ๊กข์ไปเหียสักหน้อยนึ่ง มันก็เป๋นเรื่องตี้น่าทำ ท่านผู้ฟัง เพราะหยัง เพราะบ่ฮู้ตุ๊กข์ บ่ฮู้จักตุ๊กข์ ก็บ่ฮู้จักวิธีก๋านแก้ตุ๊กข์ บ่มีมืดก็บ่มีสว่าง บ่มีดีก็บ่มีชั่ว จะเข้าใจ๋ความตุ๊กข์ก็ต้องเฮียนฮู้ก๋านแก้ตุ๊กข์ จะแก้ตุ๊กข์ก็ต้องเข้าใจ๋ความตุ๊กข์ ท่านผู้ฟัง อันในพระไตรปิฎก เปิ้นแบ่งตุ๊กข์ไว้สองลักษณะ